Praveen, you have to make me co-host, please. Right. Let me share a few slides and then begin my. Yes. Good evening, everybody. Once again, I welcome every one of you to this program. Just a few words about the history of this program. So it was in the month of September last year, we thought Lions, we means Lions, Lions thought, why should not we create a platform for school teachers to refine their skills, improve upon their potential, and also do something worthy during these pandemic times. The schools had not opened by then, and we created a competition for video presentation skills, and we had a phenomenal participation from school teachers. More than 500 entries had come. Out of them, we had a panel of 9 judges, very eminent university professors as the judges, and they went through all these entries and they shortlisted 51 of you as the finalists. And out of these 51, we again sent them to the same panel of judges and we announced some cash prizes. 50,000 rupees was the cash prize. And we also gave certificates of merit, certificates of participation, and a few other things. That was a grand success for us, for Lions, because we had not done anything like this in the past. Lions organized programs for Lions, but organizing something for teachers was something different. Though we did lots of programs for students, we did not do anything for teachers earlier. So this was a tremendous success. So you see the pictures of the 26 teachers who won cash prizes there. And we invited Minister Harish Rao Garu to present the cash prizes and certificates. And this was again a very, very grand event. And all teachers had in a memory difficult to forget in their lifetime. Then these were the winning teachers, both the cash prize winners as well as merit winners. And we had a wonderful day that day. Then because the program was such a wonderful success, we thought, why should not we take it further? So the program invited good response, and then the participants were extremely capable. The potential, the talent was enormous. I thought, why should not we give one more opportunity for all these winning teachers to do something beyond that? So we have created a program called Lions Adopt Masters. Masters are the 51 teachers who have won either certificates or cash prizes. So with these masters, we thought, why should not we ask them to create and present online presentations for the benefit of teaching community. So the objectives are very simple. We just thought we should provide an online workshop for them continuously, or whenever it's possible. We wanted to give them some latest educational technologies. We wanted to organize some periodic academic talent promotion activities. And finally, we want to create a forum of all these teachers to discuss their difficulties, evolve some solutions, and do something in the to benefit the teaching community in general. Again, the response was very good, and we have created this program. Today is the first episode. When I invited participants, we received about 20 teachers already volunteered to make these presentations. Today is the first one, and we are going to have them on the days of the teacher's choice. I asked them to choose their date, choose their topic, and choose their chief guest, choose their program schedule, and I give them absolute freedom. I empower the teachers to do things on their own. And Mr. Nagaraju, Mr. D. Nagaraju, I'm M. Nagaraju, it's Mr. D. Nagaraju has come forward to do the first one today. And I'm so very happy that we have past Commissioner of Higher Education, Dr. Lakshmi Narayana Garu, as the chief guest today. This is the program. So we are starting now, and we are going to have very brief 2-minute messages from our LCIF area leader, Lion Baburao Garu, and our district governor, Lion Surya Raj Garu, followed by the message by the chief guest, and then the presentation will be there. Please reserve your questions to the end of the program from 8:45. For about 10 to 15 minutes, we'll invite your questions. You can either
Write your questions in the chat box, or you can raise your hand and we'll unmute you and you can ask those questions, and Mr. Nagaraju will answer those questions. So before I move on, I just would like to take a minute of your time to introduce the two speakers. Mr. Nagaraju is working at Gajwel as a school assistant, and he's a state resource person. He offers training to other teachers, and he's one of the most passionate teachers that I've come across. I think one of the best that we have in the group. And I'm also very happy to tell you that he became a member of Alliance Club. Another wonder is that most teachers who went through this program came forward, volunteered to join our Alliance organization also. I'm very happy that they have shown that interest. Then our chief guest today, Dr. Lakshmi Narayana, is, it's very difficult to describe his achievements. I had the very important and also privilege of working under him for quite some time in one or two different capacities. He's a mountain of energy, a fountain of inspiration to others. Everybody who is around him, he does not allow anybody to rest. He keeps us on our toes all the time. And then he's such an inspiration that, wherever he worked, whatever department he served, I think he brought about quite revolutionary changes, very huge transformations. The departments that he touched received a golden touch. And he's like that King Midas. So whatever department he touched, whatever program he touched, whatever creative initiative he took, I think he transformed that completely. Very rarely do you come across that kind of visionaries. I had the privilege of working with about half a dozen bureaucrats, not many, but I think I don't need to see the others, but Dr. Lakshmanan is one who is passionate, who has that vision for a very long time. I think when I was working in college as a lecturer, he brought some kind of, phenomenal changes to the department. He brought some trainers from America, and then all the English lecturers in Telangana and Andhra Pradesh were given a training that transformed the whole concept of teaching. I think I became whatever I am because of him. So I have great pleasure in introducing our chief guest, Dr. Lakshminarayana here. And I would like to invite our district governor first, Lion Surya Raj Garu, to speak for a few minutes and greet the teachers on this occasion. Dr. Lion Surya Raj Garu. Lion Surya Raj Garu is our district governor. District governor is a governor who supervises the functioning about 150 clubs in Hyderabad, Nizamabad, Medak, Adilabad. That's our district. Lion Surya Raj Garu, please. Yeah. Okay. So good evening, everybody. Today's program, moderator, the host today, our GLT coordinator, Lion Nagaraju Garu, and today's chief guest, and the motivational speaker, Lion K, Dr. K. Lakshminarayana Garu, and our chief guest area leader, Lion Dr. G. Babarao Garu, and the participants of the academy, the adopt academy for development of opportunity for passionate teacher. So under this program, we have conducted this program, and we have received a very, very well response from all of you, and we could be able to recognize you, and we have given good response, good certificates, etc., and cash awards, and we felt very much happy with the teachers who have taken part in this program, and further we would like to continue in the same way in this program, and how best you are going to perform, and really
We are quite happy with the participation of the non-lines in this group. And also, we are very much happy. The other day, our minister, Sri Harish Rao, has given you the certificates and Governor, I think you have muted yourself. Perhaps you need to unmute yourself once again. Yes. Yeah. You can speak now. Anyway, have you not? Did you not hear the full program speech? Yeah. Yes. Hello. We have heard you. We have heard you. Suddenly, you got muted. Okay. Anyway, thank I you. Wish you all the best. I further. Welcome other teachers who would like to take part in this program. Thank you very much, Governor. Thanks a lot. Now we have another guest here, Lion Babu Rao. He is an area leader overseeing LCIF Lions Clubs International Foundation, both in Telangana and Andhra Pradesh. I invite him to inaugurate the program and also greet the teachers. Babu Rao. Moderator Lion Nagaraj Garu, teachers program adoption inauguration inaugurate. Mari Lion Lakshmanarayan Gariki, Commissioner Lakshmanarayan Gariki Namaskaram. 20 samvatsaral kritam mari teachers day chesinappudu Lion Lakshmanarayan Garu ma club ki chief guest ga raavatam tarvata mari Nagaraj Garu nenu kalisinappudu mari లక్ష్మీనారాయణ గారు ఎన్నో సందర్భాల్లో సార్ గురించి గుర్తు చేసుకోవటం, మరి ఈరోజు సార్ చీఫ్ గెస్ట్గా రావటం మరి చాలా మంచి సూచకము. మరి టీచర్స్ మా నాగరాజు గారు మరి కోవిడ్ టైంలో అనేకమైన ప్రోగ్రాంలు చేస్తూ ఈ టీచర్ అడాప్షన్ ప్రోగ్రామ్ చేయటం, మరి ఆ ప్రోగ్రామ్కి మరి సెప్టెంబర్లో ఆ ప్రోగ్రామ్ చేయటం, మరి మీ టీచర్స్ అందరూ కూడా భారతదేశంలో అత్యున్నతంగా మన రాష్ట్రంలో కూడా గౌరవించదగిన వృత్తి, ఉపాధ్యాయ వృత్తి. మరి ఆ ఉపాధ్యాయులందరూ కూడా మరి ఒక్కొక్క ఉపాధ్యాయులందరూ కూడా చక్కగా మరి ఈ ప్రోగ్రామ్కి అటెండ్ అయ్యి మరి ఈరోజు నాగరాజు గారు మరి టీచర్ నాగరాజు గారు ఈరోజు మరి ఆయన లెసన్ స్టార్ట్ చేస్తున్నారు. మరి ఈ టీచర్స్ ప్రోగ్రామ్ కంటిన్యూ చేసి చక్కగా ఉండాలని చెప్పి కోరుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన మరి నయన్ నాగరాజు గారికి, లక్ష్మీనారాయణ గారికి, ఉపాధ్యాయులందరికీ కూడా మనస్ఫూర్తి ధన్యవాదాలు తెలియజేస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్ సార్. థ్యాంక్ యూ బాబురావు గారు ఫర్ స్పేరింగ్ యూర్ టైమ్ టు ఇనాగ్యురేట్ దిస్ ప్రోగ్రామ్. ఐ నౌ రిక్వెస్ట్ అవర్ చీఫ్ గెస్ట్ పాస్ట్ కమిషనర్ ఫౌండర్ ఆఫ్ ఆంధ్రప్రదేశ్ స్టేట్ స్కిల్ డెవలప్మెంట్ సెంటర్ డాక్టర్ లక్ష్మీనారాయణ గారు టు గివ్ హిస్ మెసేజ్. అందరికి నమస్కారం, గుడ్ ఈవినింగ్. Am I audible? Yes, sir. లయన్ బాబురావు గారు, సూర్యప్రకాష్ గారు, నాగరాజ్ ప్రోగ్రామ్ క్రియేటర్ అనురాధ నాగరాజ్, మై డియర్ టీచర్ ఫ్రెండ్స్ ఫ్రమ్ వేరియస్ స్కూల్స్ అక్రాస్ ది స్టేట్, ఐఎమ్ ఎక్స్ట్రీమ్లీ హ్యాపీ టు అసోసియేట్ టుడే విత్ దిస్ ప్రోగ్రామ్. నాగరాజు ఆల్వేస్ does something which is creative, which will add value. And yes, all along we have been involved in various programs. All our efforts were directed towards creating a better teacher and build a better learner. That's what we have been trying. And with English language, we have done many things which he has touched. I'm extremely happy that during this COVID time, he has taken a number of initiatives, and this initiative, which he has explained the other day, very novel. That is the way of doing things, connecting teachers. You know, when I talk about the teachers' best education systems across the world, we always talk about Denmark, Finland, South Korea, Japan, Singapore, and other things. Why they are successful? There is only one thing there. I asked them when I was in Finland or South Korea, Japan. They
They said only two things. Number one, they respect their teacher. Number two, they trust their teacher. Number three, they provide environments where teachers will talk to each other. That is the crux of the problem. That is what precisely the third thing Anwar is trying to do. And this COVID time, yes, COVID has done many things. We have learned many things. COVID has knocked down the economies. They are stranded people, all of you know very well. Kid education, work and travel, and cut short people's lives. Great problems have come. But one lesson we have to learn from this is, for the whole humanity, for the people, is that people, places, non-human entities, and process are all connected. That is there from the beginning. Somehow we have missed it. In every areas, including pedagogies. Before colonial time, our system used to be that. Somehow we forgot somewhere. That's the problem. Now, pandemic has made us to connect with, observe the nature, the systems, how human beings, animals, all things are connected, how to respect nature. Somehow we have misused, abused the nature. The problem is COVID and other things we are seeing. But in education particularly, as a good teachers, we all should be in a position to provide and give connection from the classroom to the life. That is what we always try. Good teacher or effective teacher should always try to give examples, number of examples, sprinkle his lecture with number of examples. Examples in such a way, students are in a position to connect theory with practice. That will be possible when you give examples related to our culture, not other cultures. Whatever the common subject is, whether it is a history teacher, biology teacher, whatever it is, that is the kind of thing which is very important. Now in the changing circumstances, because of the globalization, because the technology is changing in such a way, everything is becoming obsolete within 2-3 years. And there are three things which make us sit here today, talk about the Google thing, or cybersecurity, and all other things. Because one is internet speed. I can give small example. Now we are in the 4G. We go to the 5G. 5G will make a 3-hour full length movie can be downloaded in a fraction of seconds. That is the speed. Similarly, the computing. Now what we are using is the classical computers. Now we will go for a supercomputers. Computer supremacy. We are talking about qubits. IBM, Google has come out with 43 qubit computer. High computing powers, which we used to take years, we can do in minutes. That is the power of computing. Third is new materials. Some of the materials which can withstand 1600 degree Fahrenheit, are some of the things which can be used on the chips, which can be, we will be in a position to use them for medical, these things. These are the combination of computing power, internet speed, and new materials is changing everything. That is the reason why we are now talking about the Google technologies, how we use those things, Zoom, how we utilize the classroom, online, flipped classroom, offline, blended learning, all these things we are telling to the teachers, because this is the order of the day. We are seeing COVID has made all the teachers to realize online we are forced to go and we are learning. Meanwhile, a great thing has happened. 6 months ago, the Prime Minister, after cabinet approval, has given new education policy. New education policy in school education, higher education, everywhere. It is a transformational policy. It is not a touching here and there. It's not window dressing. It is a transformation. You know the meaning of transformation. Completely changing everything. More than a reform. Therefore, we are all forced. And this has a number of implications. Yes, technology is there. We need not afraid.
Technology is only enabler. We should all remember technology is only enabler. It is the technology, not more than technology. It is the teacher, his techniques, his temperaments, how he uses his trade craft. Teaching is a beautiful craft. It's a passionate craft. How best we are using, how best you leverage the technology for the advantage of creating dynamic classrooms, democratic classrooms, where teacher is in a position to have discussions with students. If there are 60 students, teacher should be in a position to have dialogue with each of them. All should feel an engaging environment. Happily, with joy, they should be in a position to learn. That is what. And the question is, how to make the classroom dynamic? All along, whether we like it or not, teachers all along thinking, teacher, classroom is his domain. We are not sharing the experience of classrooms with our colleagues, our peers, our students. We are not allowing other friends to sit and spend some time and give some inputs. That is what is required, and technology is clearly making it. My request to friends, teacher friends is, novices, youngsters, perhaps may like it, they have that competency. But experienced teachers also should not bother, should not feel. There are good students. If you entrust them, they will do your job. That means students should become a, teachers should become a student and should ask one skill you should have, the skill of how to take help from others. That is what is required. That is the reason why don't afraid. There are many ways of utilizing the technology. There is a Tamil saying, Vallabhanu Pullum Vayadam. For the dexterous, even a blade of grass is a mighty weapon. For the non-dexterous, even if you give a continental, intercontinental plastic missile, it is of no use. That means what is required is, how as a teacher, the importance of man or woman behind the technology is very important. Oka gaddi pota kuda maha aayudhamga vadukovachu, adi nee shakti meed untundi, nee aalochana meed untundi, nee nerparitanam meed untundi. Oka depth of the subject kaadu, aa samaya spoorthi, ఆ నేర్పరితనం, ఆ తెలివితేటలు, ఆ ధైర్యము, ఆ ఉత్సాహం, అవన్నీ కలబోయాల. అందుకనే క్రియేట్ థింగ్ హౌ బెస్ట్ టు హ్యావ్ టు యూటిలైజ్ అండ్ క్రియేట్ ఎన్విరాన్మెంట్ ఇన్ ది స్టూడెంట్స్. నాగరాజు ఇస్ గివింగ్ అన్ ఆపర్చునిటీ ఫర్ ద టీచర్స్ డెమాన్స్ట్రేట్ ద ఎస్ ఆల్ ఆఫ్ దెమ్ ఆర్ వెరీ క్రియేటివ్ పీపుల్. ఆల్ ఆఫ్ దెమ్ హ్యావ్ ది పొటెన్షియల్. ఆల్ ఆఫ్ దెమ్ స్టూడెంట్స్ ఆల్సో హ్యావ్ టాలెంట్. It's not like the olden days we used to say, who is smart in this classroom? Now it's a stupid question. If there are 60 students, all the 60 students are intelligent in their own way. That's what Howard Gardner of Harvard University has come out with the theory called multiple intelligence. The whole intelligences are divided into 8 groups. If somebody is in the classroom, one may be interested in acting, some may be journalism, some may be with dance, some may be in music, some may be actor, some may be politician, like that. Talent is hidden everywhere. It is for the teacher to identify the hidden talent and encourage the student so that they will be in a position to come up. And the new education policy is providing a flexibility for both for the teacher, students, and institutions. Institutions, they are giving flexibility. For the teacher, using pedagogy, pedagogical zeal, enthusiasm, give examples related. Therefore, there's a kind of freedom which is being given to the teacher. And student has also given the freedom to enter any course and exit also. Multiple exit and academic credit bank also they are giving for the college. That is the reason. Schools also, they are removing the silos. Arts, commerce, science, no more. It's all multidisciplinary. That is the reason when I talked about connecting everything means a good teacher, effective teacher, top teacher should be, whatever the subject is, he should be in a position to connect theory with practice. Everything from different subjects, he should be in a photosynthesis. You should be in a position to use, link it to the environment. That's what a good teacher always do. And that is possible with technology. You should be in a position to use these things. What is artificial intelligence? They're not big things. In fact, artificial intelligence is introduced from 8th, 9th, and CBSE, you see all of this. This is all instructors
is all the content curriculum. It's there. Already it is there. Therefore, if students need to be very successful in 21st century, they should have minimum ability. Because knowingly or not knowing, they are all using AI every day. Even the uneducated is also using AI. That is the reason why. What are the common Google GPS or your internet, how you are using, or how tumor detection by the doctor using the AI sensors. What is common in all these things? That is what as a teacher you should explain. Therefore, AI, artificial intelligence, cyber security, everything. What is this? These are not great words. They are emerging areas. Suppose I have a smartphone. I use this phone regularly 24/7. Therefore, how many steps I walk, how many kilometers I walk, what is my heartbeat, what is my other parameter, everything is stored here. Imagine every 130 crores of Indians are having this kind of thing. That is huge data. Because huge data is there, we have to store. That is cloud. Because there is a huge data, we have to secure the cyber security. Because that is, you have to study the patterns. And you have to use methods. That is the reason why everything, deep learning, natural language processing, all these things, drones, internet of things. What is internet of things? A device connected to another device through internet. The device will talk to another device through internet without human intervention. That is what internet of things, fourth industrial revolution, fifth industrial revolution, all these things are connected. And if you, as a teacher, as a school teacher, you are more important in the whole thing. If you are going to create and make, students should be in a position to learn how to compare and how to wonder and remember, how to guess and challenge, how to judge and evaluate. What is good judgment comes from? Experience. Experience comes from bad judgment. That's what is required. And creativity. The 21st century skills we talk about are only 5 C's. One is critical thinking and problem solving. Second is communication. Communication in any language. Now, because everything is globalized, English language or one of the Asian languages like Chinese or Japanese or Arabic or Spanish or French, and collaboration or working in a team, teamwork skills. And fourth, creativity or innovation. What is creativity? Creativity or innovation at the intersection of relevance and ideas. That's what, why Steve Jobs is successful. Because successfully married technology with art. That's what. And courage is not bravado. It is toughness. Toughness is not muscles. Ability is a toughness. Integrity is a toughness. Like that. A combination of these five critical thinking problems. What is critical thinking? Learning how to learn. Thinking how to think. Questioning. Well, how? Why? Where? Why not? Socratic question. That is the reason. Normally, in schools across the colleges, schools, whenever I ask, go to the school or college, I always ask students, what are you doing? They tell easily. Then I ask, why are you doing? There is no answer. Now, the education which Nagaraju is trying through Google and other things is, not only students and teachers are in a position to know what they are doing, they should be in a position to know why they are doing. What is the relevance? How it can be applied in the real life? That is what we are trying to, and that is the greatest thing with technology. Research has clearly shown 20 to 40% of the teachers' efforts would be reduced, and these efforts would be redirected for the creating learning environment, because we can give assignment to the students, they will come prepared. You give some kind of a, as shown in the beginning two of the episode, and that students see that and discuss in the classroom. The whole thing is changing. That's what we are calling a blended learning, on and offline, and a flipped room, so that we save the time. Teachers should be in a position to create learning environment and create experience from experiential learning to connecting learning, and you should be in a position to come to a conclusion on anything. After school, high school, or college, students should be in a position to do three things. Number one, he is having a school or college degree means to come to a conclusion on a particular topic. Number two, he should be in a position to solve a problem, whether it's a mathematical problem, realistic problem, or life problem. And number three, he should
take a stand on a particular issue and defend it with proper evidence. Demonetization, is it good or bad? It should be in a position to, if good for this reason, evidence, bad for this reason. Such a kind of skill, that means students should be in a position to do something with what they have learned. When you talk about skills, these are the things. They should be in a position to, with this education, they should be in a position to learn something. Therefore, we are trying, utilizing the technology, we should be in a position create a learning environment after school or college, students should get these skills, and not only these skills, they should also get lifelong skills. In fact, all the teachers should also become lifelong learners. Then only we'll be two teachers. We may be great, but if you think I'm a learner man, no place for me. We are all learning people only, they have a place in 21st century. Already 2 decades are over, and it is the right time. I think these are some of the things which are very, very essential. Once you do this, yes, that's where mukhyanga teachers andarini nenu okate kortanu. I always quote Swami Vivekananda, drudamaina shariranni aalochana shaktini kaligina manasunu vichakshana gnanam kaligina buddhini tananu tana kaalla meeda nilabette nijamaina vidya kavala antadu Vivekananda. Adi eppudu vastundante ఫ్యాషన్ నాగరాజు పెద్ద నాగరాజు చిన్న నాగరాజు ఇక్కడ ఉండే మీ టీచర్స్ ఐ నో యు ఆర్ షేపింగ్ యు ఆర్ పుషింగ్ ది స్టూడెంట్స్ యు ఆర్ ఆల్వేస్ ట్రై టు ట్రాన్స్ఫార్మ్ దట్ ఈస్ ది పవర్ ఆఫ్ ది నేచర్ లాంగ్ బ్యాక్ ఫ్రమ్ కతారి సెడ్ ది డెస్టినీ ఆఫ్ ది కంట్రీ ఇస్ బీయింగ్ గ్రూమ్డ్ ఇన్ ది క్లాస్ రూమ్ అందుకనే స్కూల్ టీచర్ ది వాల్యుబుల్ అసెట్ ఆఫ్ దిస్ గ్రేట్ కంట్రీ స్కూల్ టీచర్ ఐ ఆల్వేస్ సే యు ఆర్ ది అసెట్స్ ఆఫ్ దిస్ Making or this breaking this nation depends on you. Vidyarthula jeevithalu desa bhavishyattu rendu mee chetullone unnayi. Andukane chaala chaala important mee bhujaskandalu chaduvuko andukane chepparu mitrama chaduvuko ani pillalaku meeru cheppi mee jeevithanni jeevunu malchuko manasulone anni daagunna svargam narakam kuda ani John Milton antadu Nagaraj eppudu quote chestuntadu rakarakala authors avanni andukane nenu eppudu cheptha పుస్తకాలు చదివితే జ్ఞానం వస్తుంది సమాజాన్ని ప్రకృతిని చదివితే చదివితే విజ్ఞానం వస్తుంది అది కాకుండా నిన్ను నువ్వు చదువుకుంటే దివ్య జ్ఞానం అది చాలా అవసరం సమాజంలో మనకు ఆ దివ్య జ్ఞానం అంటే సెల్ఫ్ రిఫ్లెక్షన్ ఆఫ్ ఎ టీచర్ సెల్ఫ్ రిఫ్లెక్షన్ ఆఫ్ ఎ స్టూడెంట్ స్టూడెంట్ కూడా వండి వాడు చాలా కష్టం మీరు టీచర్ ఇస్ లైక్ ఎ హార్స్ రైడర్ యూ షుడ్ బి ఇన్ ఎ పొజిషన్ టు కంటిన్యూస్లీ మార్క్ ది రైడ్ You can't ride an yesterday sword. Half moves marthunta every day. Ninna dani mide ekkanu kada atla untundi kada. Pillalu kuda adde teaching abilities frequencies anni marthuntayi kabatti daniki anugunanga eppudikappudu meer marchukogaligithe prati vipadyayudu nenu nitya vidyarthani anukunte aa vidhanga oka feeling vaste appude unfortunately em avutundante ee pillalaku facebook whatsapp lu విద్యార్థి ఏమనుకుంటాడంటే మాకు ఒక గర్ల్ ఫ్రెండ్ కావాలి తప్పు లేదు కానీ పాఠమే అర్థం చేసుకోలేకపోతే నువ్వు అమ్మాయి మనసు ఏమర్థం చేసుకుంటావు స్కూల్లో అదన్నా నేర్చుకోండి కనీసం చేసుకుంటే ఎందుకంటే ఇట్స్ వెరీ ఇంపార్టెంట్ స్కూల్ ఆర్ స్కూల్లో అల్టిమేట్లీ మీరు ఏం నేర్పిస్తారంటే చాయిస్ ఏ స్కూల్ ఏ సబ్జెక్టు ఆ తర్వాత ఏ కాలేజ్ ఆ తర్వాత ఏ ఉద్యోగం ఆ తర్వాత ఏ లైఫ్ పార్ట్నర్ ఎవ్రీథింగ్ ఇస్ చూసింగ్ School and college will learn. There are choices. You have to choose. After samajamlo etla bratakalanu kuda cheptaru meeru. That is the power of the democracy. Undervellalante you are all making all this. Nenu eppudu oka enta chadu chadivina rasagnata undalu. Rasagnata chaduvadi enta kaligina rasagnata intaka chalakunna aa chaduvu nirarthakam antadu. Endukante entunna gaani ఎంత చదువు ఉన్నా అతనికి రసజ్ఞత ఎందుకు ఉండాలంటే నువ్వు అది ఎట్లంటే ఒక లేప అట్లని మరీ ముదురు కాకుండా ఉండే కూర ఎంత బాగా పడినా దాంట్లో నువ్వు అంతో ఇంతో ఉప్పు లేకపోతే రుచి ఉండదు కదా ఆ విధంగా చదువు కూడా ఎంత చదువు ఉండాలా రసజ్ఞత గుణదోషాలను చూడ గుణాన్ని గ్రహించేది గ్రహించిన గుణాన్ని మనసారా మెచ్చుకోనించేది ఆ మెచ్చుకోనడం ఆనందం ఉండడం అందుకనే ఆల్వేజ్ ఆనందం ఉండాలా కంటెంట్మెంట్ ఉండాలా గుడ్ టీచర్స్ విల్ కు టాప్ టీచర్స్ ఆర్ గుడ్ టీచర్స్ ఎవరు గుడ్ టీచర్ అంటే
ఆ డెఫినేషన్ గుడ్ టీచర్ అంటే అది చెప్పి ముగిస్తాను. గుడ్ టీచర్ ఇస్ వన్ హూ విల్ సింప్లిఫై కాంప్లెక్స్ ఆఫ్ ది కాంప్లెక్స్ థింగ్ వితౌట్ డైల్యూటింగ్ ది ఎసెన్స్. ఈవెన్ ఇఫ్ స్టూడెంట్ ఆస్క్ ఎ స్టూపిడ్ క్వశ్చన్, హీ ఆర్ క్లారిఫై. అండ్ నెంబర్ త్రీ, గుడ్ టీచర్ ఆర్ టీచర్ ఇస్ వన్ హూ విల్ మేక్ హిస్ ఆర్ హర్ స్టూడెంట్ ఆస్క్ క్వశ్చన్స్ హిదర్ టు నెవర్ ఇమాజిన్ దట్ దే విల్ ఆస్క్ సచ్ ఎ క్వశ్చన్. అంటే ఊహించని ప్రశ్నలు అడిగే శక్తి వంతునుగా మీరు తయారు చేయగలిగితే మీరే గుడ్ టీచర్స్. ఆల్ ఆఫ్ యూ ఆర్ గుడ్ టీచర్స్. మీ అందరి మీద నాకు నమ్మకం ఉంది. మీ శక్తి సామర్థ్యాలు, మీ ఉత్సాహం అన్ని ఉన్నాయి. అప్పుడే మన రాష్ట్రం కానీ మన దేశం కానీ బాగుపడుతుంది. ఐ ఆల్వేస్ సే మనం ఏంటంటే ప్రాబ్లము, మీరు మీరందరూ అనుకుంటున్నారు మనం ఏం మనం ఇంటర్ చేస్తున్నాం కదా, డోంట్ బాదర్. ఐ ఆల్వేస్ సే క్రికెటర్స్, గోల్ఫర్స్, మిగతా అందరూ వాళ్ళందరూ దే ఆర్ ఆల్ సెలబ్రిటీస్. రియల్ హీరోస్ ఆర్ హీరోయిన్స్ ఆర్ టీచర్స్ హూ ఆర్ టీచింగ్ డే ఇన్ అండ్ డే అవుట్ ఇన్ ది స్కూల్స్ అండ్ కాలేజెస్ అక్రాస్ ది కంట్రీ. ది ఫ్యాక్ట్ మే నాట్ బి రికగ్నైజ్డ్ బై న్యూస్ పేపర్. డోంట్ బాదర్, డోంట్ బాదర్. యూఆర్ డూయింగ్ యువర్ జాబ్. కంట్రీ నీడ్స్ యు, ఆర్ షేపింగ్ ఎవ్రీథింగ్. అందుకనే చక్కగా చెప్పండి, మంచి ఎగ్జాంపుల్స్ ఇవ్వండి, థియరీ ప్రాక్టీస్ తో కనెక్ట్ చేయండి, సమాజంలో ఉండే ఎగ్జాంపుల్స్ ఇవ్వండి. మీ పెడగది కానీ ఎప్పటికప్పుడు పదును పెట్టండి, చేయండి. అందుకే ఆల్వేస్ మన మీద పెద్ద క్రిటిసిజం ఇండియాలో ఏంటంటే, మన వీఆర్ ట్రైంగ్ టు టీచ్ స్విమ్మింగ్ ఆన్ ది గ్రౌండ్. హౌ కెన్ ఎనీబడి లర్న్ స్విమ్మింగ్ ఆన్ ది గ్రౌండ్? యు అగ్రీ విత్ మీ? హౌ కెన్ ఎనీబడి లర్న్? యూ హ్యావ్ టు పుష్ దెమ్ ఇన్ టు ది వాటర్ అండ్ దే విల్ లర్న్. మై రిక్వెస్ట్ ఆల్ ది టీచర్స్, పుష్ యువర్ స్టూడెంట్స్ ఇన్ టు ది వాటర్ సో దట్ వెన్ దే లర్న్ దెమ్సెల్వ్స్ దే షుడ్ బి ఇన్ ఎ పొజిషన్ టు నావిగేట్ దెమ్సెల్వ్స్ ఇన్ ది డిఫికల్ట్ ట్రబుల్డ్ waters of their real life. Provide that skills and you are the competent people, you are the great people. Andukane mee meeda maaku namakam undi, as a samajanga gaani, as a parents ga gaani, as a policy makers ga gaani, anni unnai. Meeru kuda different roles play cheyali. Not only content designer, organizer, rakarakala roles play chestarani chesi mee pillalanu pratibhavantulaga chestarani aashistu. I once again thank Lions Club, Babu Rao and his team, Nagaraju, for his continuous efforts, continuous involvement, his enthusiasm, passion, always vigor, new vigor is coming. Atuvanti utsaham, pedagogical effort to idi mee andarki kuda undalani mee korthu. I think you should be in a position to take more of the program. All the programs should become a hit. With these few words, I wish that all the teachers, all your future, may your future be bright, caring, green, full of hope. Thank you very much. Thank you, sir. Thank you very much. That was quite an inspiring message. You know what kind of miracles he performed when he was in various positions at various levels in governments. Thank you once again. Over to Dean Nagaraju for the presentation today. You have your 30 minutes starting from now. Nagaraju? Yes, sir. Thank you. Thank you so much, sir. In case you want to share your screen, you can do that, please. Yes, yes, sir. Mukhyanga modataga Lions Club Nagaraju gariki mariyu Suryarao gariki Babu Rao gariki mukhyanga Amanna sir ki pratyeka krutagnatalu telichukuntunnanu. సో ఇందాక సార్ లక్ష్మణ్ సార్ గారు చెప్పినట్టుగా టెక్నాలజీ అనేది ప్రస్తుతం యొక్క మన విద్యా బోధనలో ఒక ముఖ్య పాత్ర వహిస్తుంది. పాండమిక్ సిచ్యువేషన్లో మన పిల్లలకి చేరుకోవడానికి టెక్నాలజీ మనకు తోడ్పడింది. ఇప్పటికీ కూడా చాలా మట్టుకు పిల్లలు ఇంటి దగ్గర ఉన్నా కూడా టెక్నాలజీ ద్వారా వాళ్ళు నేర్చుకుంటున్నారు. సో ఆ విధమైనటువంటి టెక్నాలజీలో మనం కూడా కొంత నాలెడ్జ్ని గెయిన్ చేసుకోవాల్సిన అవసరం ఉంది. ఎందుకంటే ఈవెన్ పాండమిక్ సిచ్యువేషన్కి ముందు నేను చూసినప్పటికీ, పాండమిక్ సిచ్యువేషన్ వచ్చిన తర్వాత చూసినప్పటికీ, ఒక్కొక్క టెక్నాలజీని చూస్తుంటే అసలు మనం ఎంత బ్యాక్వర్డ్లో ఉన్నాము అంటే, నేనేదో గొప్పగా తెలుసు అని అనుకున్నాను కానీ అప్పుడు ఆ ఫ్రీ టైంలో నేను ఎక్స్ప్లోర్ చేస్తుంటే అసలు నంబర్ ఆఫ్ టెక్నాలజీస్ మనం పిల్లలు రీచ్ కోవడానికి ఉన్నాయి. అఫ్కోర్స్ కొన్ని అబ్స్టకిల్స్ ఉన్నాయి పిల్లలకి రీచ్ కోవడానికి, వాళ్ళకి కావాల్సిన రిసోర్సెస్ లేవు, టెక్నాలజీ అంటే ఇంటర్నెట్ ఫెసిలిటీస్ లేకపోవచ్చు. కానీ మనకున్నంతలో వాళ్ళకి కొంతవరకు మనం నేర్పించగలిగితే పిల్లలు, సార్ ఇందాక చెప్పినట్టు 21వ శతాబ్దపు యువకులుగా తయారు కావాలంటే, 21వ శతాబ్దపు క్రియేటివిటీగా తయారు కావాలంటే వాళ్ళకి కావాల్సిన టెక్నాలజీని మనం నేర్పించాల్సి ఉంటుంది. సో ఆ టెక్నాలజీని నేర్పించాలంటే మనం కొంత అవగాహన మనకు ఉండాలి.
సో మనకి ఇప్పటికి చాలా మట్టుకు అందరం మనకు తెలిసో తెలియకుండానో మనం టెక్నాలజీ యూజ్ చేస్తున్నాం, ప్రతిరోజు మొబైల్ యూజ్ చేస్తున్నాము, టీవీ ఆన్ చేస్తున్నాం, ప్రతి ఒక్కటి ఇంటర్నెట్ యాక్సెస్ చేస్తున్నాం. కానీ దాంట్లో ఇంకొద్దిగా మనం ఎక్కువగా చూసుకున్నట్లయితే ఈ టెక్నాలజీని యూజ్ చేసేటప్పుడు మనకు తెలియకుండానే యూజ్ చేస్తున్నాం, కానీ మనకు ఏం తెలుసు, మనకి ఇంకా ఏం ఫీచర్స్ ఉన్నాయి దాంట్లో, లెట్ అస్ ఎక్స్ప్లోర్. ఇందాక సార్ వాళ్ళు నన్ను ఇంట్రడ్యూస్ చేశారు కాబట్టి ఐ డోంట్ వాంట్ టు. ఓకే, సో మనమందరం మొబైల్ ఫోన్ వాడుతున్నాం. మొబైల్ ఫోన్లో దాదాపు 85% ఆఫ్ ది మొబైల్ యూజర్స్ ఆండ్రాయిడ్ మొబైల్ వాడుతున్నారు. ఆండ్రాయిడ్ మొబైల్ వాడుతున్నప్పుడు దాదాపు ప్రతి ఒక్క మొబైల్కి, ఆండ్రాయిడ్ మొబైల్కి గూగుల్ అకౌంట్ కంపల్సరీ కావాలి. సో ఈరోజు మనకు గూగుల్ అకౌంట్ ఏంటి, దాని ఫీచర్స్ ఏంటి, మన క్లాస్ రూమ్ టీచింగ్ దాన్ని ఏ విధంగా ఉపయోగించుకోవచ్చు అనేది బ్రీఫ్ ఇంట్రడక్షన్ మాత్రమే ఇవ్వడం జరుగుతుంది. బికాజ్ ఎందుకంటే అందరూ గూగుల్ అకౌంట్ వాడుతున్నారు, దాన్ని క్లాస్ రూమ్ టీచింగ్లో యూజ్ చేస్తున్నారు. జస్ట్ ఒక బ్రషింగ్ లాగా అనుకోండి. బికాజ్ నాగరాజ్ ఈ ఆపర్చునిటీ ఇచ్చినప్పుడు సో ఫస్ట్ మనం ఏది స్టార్ట్ చేయాలి అనుకుంటే, నేను అనుకున్నాను గూగుల్ అకౌంట్ నుంచి స్టార్ట్ చేస్తే మనకు కొంత ఒక సీక్వెన్స్ ఉంటుంది అని. ఎందుకంటే ప్రతి నెక్స్ట్ చేసే అసెస్మెంట్ టూల్స్ కానీ ఏ టూల్స్ కానీ వాళ్ళు ఒక మెయిల్ అకౌంట్ అడుగుతుంటారు ఆ అకౌంట్ క్రియేట్ చేసుకోవడానికి. సో ఆ మెయిల్ అకౌంట్ ఏంటంటే గూగుల్ అకౌంట్ మనం ఆల్రెడీ వాడుతున్నాము, దాన్ని మనం యాక్సెస్ చేసుకోవచ్చు. సో అందుకని నేను గూగుల్ అకౌంట్ ద్వారా నేను అసలు ఏంటి గూగుల్ అకౌంట్ ఫీచర్స్ ఏంటి అనేది తీసుకుంటున్నాను. సో మనం వాడే మొబైల్లో 85% ఆఫ్ మొబైల్ ఆండ్రాయిడ్ మొబైల్. ఆండ్రాయిడ్ మొబైల్ వాడాలంటే దాదాపు అన్ని మొబైల్లో గూగుల్ అకౌంట్ అవసరమే. గూగుల్ అకౌంట్ లేకుండా ఆండ్రాయిడ్ మొబైల్ వాడలేమా అంటే వాడచ్చు, కానీ అన్ని ఫీచర్స్ అందుబాటులో ఉండవు. కాబట్టి ఆండ్రాయిడ్ మొబైల్ వాడే ప్రతి ఒక్కరికి తెలుసో తెలియకుండానే గూగుల్ అకౌంట్ ఉంటుంది. అంటే ఆ మొబైల్ వాడుతున్నప్పుడు నా అకౌంట్ కావచ్చు, లేదా మన పిల్లలది కానీ, మన పేరెంట్స్ కానీ, ఎవరైనా తెలిసిన వాళ్ళ అకౌంట్ మనకు తెలియకుండానే వాడుతుండొచ్చు. అయితే అసలు గూగుల్ అకౌంట్ అంటే ఏంటి, మనకి ఇంకా ఏం ఫెసిలిటీస్ ఇస్తున్నాయి, ఓన్లీ ఆండ్రాయిడ్ మొబైల్ వాడుకోవడానికే యూజ్ అవుతుందా, ఇంకా దేనికైనా మనం దాన్ని యూజ్ చేయొచ్చా. చూసినట్లయితే గూగుల్ అసలు ఏమేమి ఇస్తుంది చూద్దాం. గూగుల్ గురించి మనకు అందరికీ తెలుసు, పొద్దున్న లేస్తే మనకు నోట్లో గూగుల్ అనేది మనకు అలవాటైపోయింది. సో అది అమెరికన్ మల్టీనేషనల్ టెక్నాలజికల్ కంపెనీ, ఇప్పుడు ఒక వరల్డ్లో లీడింగ్ ఎంఎల్సీ కంపెనీగా ఉంది. చాలా సర్వీసెస్ ప్రొవైడ్ చేస్తుంది గూగుల్, మనకు తెలియకుండా మనం చేసే ప్రతి క్షణాన్ని అది ట్యాకిల్ చేస్తుంది. సార్ ఇందాక చెప్పినట్టు మనం జిపిఎస్ లొకేషన్ వాడుతుంటాం, అంటే మనం ఎక్కడ వెళ్ళాము, ఏం చేసాము, ప్రతి ఒక్కటి రికార్డ్ చేస్తుంది గూగుల్. అలాగే మనం యాక్సెస్ చేసే, మొబైల్లో యాక్సెస్ చేసే ప్రతి విషయాన్ని కూడా గూగుల్ మనల్ని ఫాలో అవుతుంది. సో దీని గురించి, ఆ కంపెనీ గురించి ఎక్కువగా మీరు యూ కెన్ సెర్చ్ ఇన్ దట్ వన్. నెక్స్ట్ అయితే మన గూగుల్ అకౌంట్ అనేది మనకి ఎలాంటి ఫీచర్స్ ఇస్తున్నాయి. మనకు తెలిసింది గూగుల్ అకౌంట్లో వచ్చిందంటే గూగుల్ సెర్చ్ ఒకటి, ఎక్కువగా మనం ఏమనుకుంటామంటే జీమెయిల్ అకౌంట్ ఉంటుంది సరిపోతుంది, ఇవి రెండు ఉంటాయి. కానీ వాటితో పాటు మనకు చాలా ఫీచర్స్ గూగుల్ అకౌంట్ ఇస్తుంది. అంటే ఒక గూగుల్ అకౌంట్ కలిసినట్లయితే మనకు ఒక ఫస్ట్ ముఖ్యంగా వచ్చేసేది 15 GB ఆఫ్ డ్రైవ్. ఇంతకుముందు సార్ చెప్పు అన్నాడు, ఏంటి క్లౌడ్ స్టోరేజ్ అన్నారు. క్లౌడ్ స్టోరేజ్, ఇది క్లౌడ్ స్టోరేజే. అంటే మనం ఏదైనా ఫొటోస్ కానీ ఏవైనా స్టోర్ చేసుకోవాలంటే మనం మొబైల్లో ఉన్నటువంటి డేటా వరకే స్టోర్ చేసుకోగలుగుతాం. ల్యాప్టాప్లో ఉంటే 1 TB కానీ 2 TB కానీ అంతవరకు స్టోర్ చేసుకోగలుగుతాం. కానీ ఒకవేళ మనం మొబైల్ పోయినా లేదా ల్యాప్టాప్ పాడైనా, మన స్టోరేజ్ అంతా, మనకు కావాల్సినటువంటి డాక్యుమెంట్స్ కానీ ఫైల్స్ కానీ వి విల్ లాస్. కానీ ఈ క్లౌడ్ స్టోరేజ్లో మనం సేవ్ చేసుకున్నట్లయితే వీ కెన్ రిట్రీవ్. క్లౌడ్ స్టోరేజ్ అంటే నథింగ్ బట్ ఇట్స్ ఎ రిమోట్ కంప్యూటర్. అంటే ఒక ఇంటర్నెట్ ద్వారా అనుసంధానించబడినటువంటి వేరే ఒక కంప్యూటర్లో మనం మన యొక్క డేటాని స్టోర్ చేసుకుంటాం. ఆ అకౌంట్ని ఎవరు దాన్ని ట్యాకిల్ చేస్తారంటే గూగుల్ వాళ్ళు దాన్ని మొత్తం ఆ సర్వర్ని సర్వర్ని హోస్ట్ చేస్తారు. సో వాళ్ళ చేతుల్లో అది ఉంటుంది, సెక్యూర్గా ఉంటుంది. కాబట్టి మనం అక్కడ మనకు కావాల్సిన ఫైల్స్ని, డేటాని స్టోర్ చేసుకోగలుగుతాం. సో ఎక్కడికి వెళ్ళినా కూడా మనకు కావాల్సినటువంటి అకౌంట్ యూజర్ ఐడి పాస్వర్డ్ ఉంటే వీ కెన్ రిట్రీవ్ ఫ్రమ్ దట్ డ్రైవ్. తర్వాత డాక్స్, మనం మామూలుగా టెక్స్ట్ ఫైల్స్ కోసం మనం వర్డ్లో ఎక్కువగా మనం చాలామంది వాడేది ఏంటంటే మైక్రోసాఫ్ట్ విండోస్ వాడుతుంటారు, మైక్రోసాఫ్ట్ ఆఫీస్ వాడుతుంటారు. ఏ విధంగానైతే మైక్రోసాఫ్ట్ ఆఫీస్లో వర్డ్ డాక్యుమెంట్ ఉంటుందో అదేవిధంగా గూగుల్ అకౌంట్ కూడా డాక్స్ అనే ఫైల్ ఇస్తుంది, డాక్స్ అనేది యాప్ ఇస్తుంది. ఈ అప్లికేషన్ ద్వారా మనం టెక్స్ట్ని స్టోర్ చేసుకోవచ్చు లేదా షేర్ చేసుకోవచ్చు. అదేవిధంగా స్లైడ్స్, స్లైడ్స్ అంటే మనకు తెలుసు, ఇప్పుడు నేను పీపీటీ యూజ్ చేస్తూ మీకు ప్రజెంటేషన్ చేస్తున్నాను. పీపీటీ అంటే పవర్ పాయింట్ ప్రజెంటేషన్.
PowerPoint presentation is owned by Microsoft. Same like that, Google కూడా మనకు స్లైడ్స్ అనే ఒక ఒక అప్లికేషన్ ఇస్తుంది. దీంట్లో మనకు కావాల్సినటువంటి ప్రజెంటేషన్స్ ఇవ్వచ్చు. అదేవిధంగా షీట్స్. సో షీట్స్ అంటే నథింగ్ బట్ ఎక్సెల్ షీట్. మైక్రోసాఫ్ట్ ఎక్సెల్ ఏదైతే ఉంటుందో ఆ విధంగా గూగుల్ వాళ్ళు షీట్స్ అని ఇస్తారు. సో ఈ విధంగా చాలా ఉన్నాయి, నేను కొన్ని మాత్రమే ఇక్కడ మీకు జస్ట్ టచ్ చేస్తున్నాను. సో ఇవన్నీ కూడా మనకు ఎడ్యుకేషన్ పర్పస్లో యూజ్ చేసుకోవచ్చు. ఇంకొకటి ఏంటంటే దీన్ని కొలాబరేటివ్గా ఎనీవేర్ ఎక్కడైనా వాడుకోవచ్చు. అంటే కొలాబరేటివ్ అంటే ఏంటి, సపోజ్ నేను మా కొలీగ్ ఇద్దరం కలిసి ఒక క్వశ్చన్ పేపర్ తయారు చేయాలి. సో తను అక్కడుండి తయారు చేస్తున్నాడు, నేను ఇక్కడుండి తయారు చేస్తున్నాను, కానీ ఎట్ ఏ టైం మీన్ షేర్ చేసుకోవాలంటే ప్రతి క్వశ్చన్ని నేను ఫోటో తీసి పంపించడమో లేదా ఫోన్లో చెప్పడమో జరుగుతుంది. అలా కాకుండా ఒకే డాక్యుమెంట్ ఫైల్ని ఓపెన్ చేసేసి ఆ డాక్యుమెంట్ ఫైల్ని షేర్ చేసుకొని ఒకటే పేజీ పైన ఇద్దరం వర్క్ చేసుకునే అవకాశం ఉంటుంది. సో అదేవిధంగా స్లైడ్స్, షీట్స్ అంటే ఒకే పేజీని కొలాబరేటివ్ వర్క్, ఇద్దరే కాదు చాలామంది కలిసి ఒకేసారి మనము ఒక షీట్ పైన కానీ ఒక స్లైడ్ పైన కానీ కొలాబరేటివ్ వర్క్ చేసుకునే అవకాశం ఉంటుంది. సో ఇవన్నీ కూడా మీరు గూగుల్ అకౌంట్ ద్వారా మీరు ఎక్స్ప్లోర్ చేయండి. ఎక్స్ప్లోర్ చేస్తే దీంట్లో చాలా విషయాలు తెలుస్తాయి. ఇప్పుడున్నటువంటి పాండమిక్ సిచ్యువేషన్లో క్లాస్ రూమ్ అనేది, గూగుల్ వాళ్ళు ప్రొవైడ్ చేసిన క్లాస్ రూమ్ యాప్ అనేది చాలా మట్టుకు పిల్లలకు మనం రీచ్ కావడానికి పనిచేస్తూ ఉంది. సో క్లాస్ రూమ్ అనేది ఒక లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్. అంటే దాంట్లో మనం పిల్లలకు కావాల్సిన రిసోర్సెస్ ఇవ్వచ్చు, వాళ్ళకి కావాల్సిన అసెస్మెంట్ మనం తీసుకోవచ్చు, వాళ్ళకి కావాల్సిన ఫీడ్బ్యాక్ ఇవ్వచ్చు. అవన్నీ కూడా ఒకే దగ్గర ఉండిపోతాయి. సో యు బెటర్ టు ట్రై టు ఓపెన్ దిస్ క్లాస్ రూమ్ అండ్ యూ కెన్ గెట్ సో మచ్ ఇన్ఫర్మేషన్ ఇన్ దట్ వన్ సో దట్ వీ కెన్ రీచ్ అవర్ చిల్డ్రన్ ఇన్ ఎ బెటర్ వే. ఇది కొత్తగా ఇంకా ఎన్రిచ్ చేస్తున్నారు, కానీ ఇప్పటి వరకు ఉన్న సిచ్యువేషన్లో దీన్ని చాలా యూస్ఫుల్గా మనం వాడుకోవచ్చు. అయితే ఇంకా వాటితో పాటు మనకు జనరల్ పర్పస్లో, ఎడ్యుకేషనల్ పర్పస్లో ఉపయోగించేవి చాలా ఉన్నాయి. గూగుల్ ఫొటోస్, మనం ఫొటోస్ తీస్తుంటాం, మన ఫొటోస్ మనకు తెలియకుండానే సింక్ అవుతుంది బ్యాక్ సైడ్లో. అంటే మనం ఆటో సింక్ ఆప్షన్ పెట్టుకుంటే మన గూగుల్ అకౌంట్లో ఈ డ్రైవ్, 15 GB డ్రైవ్ ఏదైతే ఉందో ఆ 15 GB డ్రైవ్లోకి మనం తీసుకున్న ఫొటోస్ అన్నీ కూడా స్టోర్ చేసుకోవచ్చు. సో అవసరమైతే డిలీట్ చేసుకోవచ్చు అక్కడి నుంచి. అవసరం లేదనుకుంటే మనం సింక్రొనైజేషన్ ఆప్షన్ లేకపోతే మనం డ్రైవ్లో కూడా స్టోర్ కావు. సో ఈ గూగుల్ ఫొటోస్ అనేది సపరేట్ ఒక యాప్గా ఉంటుంది, మనకు తెలియకుండానే మొబైల్లో ఉంటుంది. మనం ఆటో సింక్ పెడితే దాంట్లో అన్నీ కూడా స్టోర్ అవుతాయి. మరి ఫొటోస్కి ఎడ్యుకేషనల్ పర్పస్కి, అసలు ఎడ్యుకేషన్ పర్పస్లో దాన్ని ఏ విధంగా యూజ్ చేసుకోవచ్చు అంటే, మనం ఎక్కడన్నా వెళ్తుంటాం, అక్కడ ఒక కొత్త చెట్టు కనిపిస్తుంది, లేదా కొత్త పుష్పం కనిపిస్తుంది, లేదా ఒక కొత్త జీవి కనిపిస్తుంది. సో ఆ క్రియేచర్ని కానీ, లేదా ఒక ప్లాంట్ని కానీ, లేదా ఒక మనం ఎక్కడికో విజిట్కి వెళ్ళాం, అక్కడ ఒక పెద్ద మాన్యుమెంట్ కనిపిస్తుంది, ఆ మాన్యుమెంట్ గురించి మన పిల్లలకు తెలియజెప్పాలి. సో ఒక ఫోటో తీసేసి ఆ ఫోటోని మనం షేర్ చేయొచ్చు. సో షేర్ చేసినట్లయితే పిల్లలు వాళ్ళు తెలుసుకునే అవకాశం ఉంటుంది. సో గూగుల్ ఎర్త్, ఇది చాలామంది ఎక్స్ప్లోర్ చేశారు. ఇది మన యొక్క 3D వర్చువల్ ఎర్త్, అంటే మన భూమి ఏ విధంగా ఉంటుందో దాన్ని ఆ విధంగానే చూడొచ్చు మనం. ఇది యూట్యూబ్ అనేది అందరికీ తెలిసిందే. మనం కూడా ఇప్పుడు లైవ్ స్ట్రీమింగ్ చేస్తున్నాము, వీడియోస్ అన్నీ ఉంటాయి. బ్లాగర్ అంటే నథింగ్ బట్ ఏ స్మాల్ వెబ్సైట్ లైక్ స్ట్రక్చర్ వేర్ వీ కెన్ ఎక్స్ప్రెస్ అవర్ వ్యూస్, ప్లస్ అక్కడ నుంచి ఫీడ్బ్యాక్ తీసుకోవచ్చు. ఒక పేజ్ లాగా ఉంటుంది. సో ఇది కూడా యూజ్ చేయొచ్చు. గూగుల్ సెర్చ్, సెర్చ్ అంటే మీకు మనకి ఏది తెలిసినా తెలియకుండా గూగుల్ తల్లిని అడిగేసేయండి అని ఒక చిన్న మనం అంటాం. ఎందుకంటే గూగుల్ అడిగితే మనకు చెప్పేస్తుంది. ఈ సెర్చ్ ఇంజన్, సెర్చ్ ఇంజన్ అంటే ఏంటంటే, ఇది మనం సెర్చ్ ఇంజన్లో ఏదైనా వర్డ్ టైప్ చేసినప్పుడు ఏమవుతుందంటే, వరల్డ్ మొత్తంలో ఉన్నటువంటి డిఫరెంట్ కంప్యూటర్స్ అన్నీ కూడా ఇంటర్నెట్ ద్వారా యాక్సెస్ చేయబడతాయి. ఇంటర్నెట్ ద్వారా ఒక వెబ్ మాదిరిగా ఉంటాయి. మనం ఏదైతే వర్డ్ని మనం ఎంటర్ చేసి సెర్చ్ బటన్ ప్రెస్ చేస్తామో, ఇమ్మీడియట్గా ఆ గూగుల్ సెర్చ్ ఇంజన్ ఏం చేస్తుందంటే, ఆ డిఫరెంట్ కంప్యూటర్స్లో ఉన్నటువంటి ఆ పర్టిక్యులర్ వర్డ్ కీవర్డ్కి సంబంధించినటువంటి డేటా అంతా రిట్రీవ్ చేసుకొని మనకు చూపెడుతుంది. సో ఇదే ఇట్స్ ఏ పవర్ఫుల్ సెర్చ్ ఇంజన్. మనకి ఇంకా డిఫరెంట్ బింగ్ కానీ, డగ్ డగ్ గో కానీ, ఇట్లాంటి డిఫరెంట్ సెర్చ్ ఇంజన్స్ ఉన్నాయి. కానీ ఎక్కువగా మనం గూగుల్ సెర్చ్ ఇంజన్కి అలవాటు పడిపోయాం, వాడుతున్నాం. తర్వాత ట్రాన్స్లేట్. సో ఇందాక చెప్పినట్టు సార్, కమ్యూనికేషన్ స్కిల్స్, 21st century కమ్యూనికేషన్ స్కిల్స్ గురించి చెప్తూ, ఈ గ్లోబలైజేషన్ అయినటువంటి ఈ టైంలో మనం ఈ రోజు ఇక్కడ ఉంటున్నారు, రేపు US వెళ్తున్నారు, రేపు జర్మనీ వెళ్తున్నారు, అక్కడికి వెళ్ళినప్పుడు మనకు కొంత లాంగ్వేజ్ ప్రాబ్లం రావచ్చు. సో ఈ ట్రాన్స్లేట్ ఆప్ అనేది మనకు అసలు ఎంత బాగా పనిచేస్తుందంటే, అఫ్కోర్స్ దానికి కొంత లిమిట్స్ ఉండొచ్చు, బట్ ఈజీలీ వీ కెన్ కమ్యూనికేట్ విత్ దిస్ గూగుల్ ట్రాన్స్లేట్ వన్ లాంగ్వేజ్ టు ఫ్రమ్ అనదర్ లాంగ్వేజ్.
సో నెక్స్ట్ వచ్చేసి గూగుల్ ఫార్మ్స్. గూగుల్ ఫార్మ్స్ గురించి అందరికీ తెలిసిందే, మనం ఫీడ్బ్యాక్ తీసుకోవడానికి లేదా ఏదైనా ఎగ్జామ్ కండక్ట్ చేయడానికి లేదా ఒక సర్వే చేయడానికి మనము యూజ్ చేస్తూ ఉంటాం. అయితే అవే కాకుండా మన గూగుల్ అకౌంట్ చాలా ఇస్తున్నాయి మనకు. ఇక్కడ ఉన్నటువంటి కొన్నివి మాత్రమే, గూగుల్ ప్రొవైడ్ చేస్తున్నటువంటి కొన్ని సర్వీసెస్ మాత్రమే నేను ఇక్కడ చూపెట్టగలిగాను. చాలా సర్వీసెస్ ఇస్తున్నాయి, యూ కెన్ ఎక్స్ప్లోర్ ఇట్ విత్ యువర్ గూగుల్ అకౌంట్. తర్వాత అసలు ఫస్ట్ నేను చెప్పాను ఇంతకుముందు 15 GB ఆఫ్ స్టోరేజ్ వస్తుంది గూగుల్ ద్వారా, క్లౌడ్ స్టోరేజ్ అని. ఈ క్లౌడ్ స్టోరేజ్లో మనం ఏం చేయొచ్చు అంటే మన యొక్క డాక్యుమెంట్ ఫైల్ కానీ, షీట్స్ కానీ, స్లైడ్స్ కానీ, PDF కానీ, ఆడియో కానీ, వీడియో కానీ, ఫొటోస్ కానీ, ఇలాంటి డిఫరెంట్ ఫైల్స్ అన్నింటినీ కూడా మనం స్టోర్ చేసుకోవచ్చు. ఒక గూగుల్ అకౌంట్ ద్వారా వచ్చేటువంటి డ్రైవ్ మనకు 15 GB ఆఫ్ క్లౌడ్ స్టోరేజ్, ఫ్రీ క్లౌడ్ స్టోరేజ్ని ఇస్తుంది. దానికి కావాలంటే మీరు ఎన్హాన్స్ కూడా చేసుకోవచ్చు, అంటే అమౌంట్ పే చేస్తే మనకు ఎన్హాన్స్ కూడా అవుతుంది. అయితే దీనివల్ల మనకు ప్లస్ పాయింట్ ఏంటంటే, మనం పెన్ డ్రైవ్లో కాపీ చేసుకుంటే పెన్ డ్రైవ్ కెన్ బి డ్యామేజ్, ఎప్పుడైనా డ్యామేజ్ కావచ్చు అది, లేదా మనం ఇంట్లో మర్చిపోవచ్చు. కానీ మనం ఎక్కడైనా ఫైల్స్ అర్జెంటుగా తీసుకెళ్లేదంటే మనం డ్రైవ్లో స్టోర్ చేసుకుంటే మన గూగుల్ అకౌంట్ ఇంటర్నెట్ ఫెసిలిటీ ఉన్నటువంటి కంప్యూటర్ కానీ మొబైల్ కానీ మన చేతుల్లో ఉండి మన యొక్క గూగుల్ అకౌంట్ యూజర్ ఐడి మరియు పాస్వర్డ్ రెండు ఉన్నట్లయితే ఎక్కడి నుంచైనా మనం డ్రైవ్లో మనం స్టోర్ చేసుకున్నటువంటి ఏ ఫైల్నైనా కూడా మనం రిట్రీవ్ చేసుకునే అవకాశం ఉంటుంది. అంటే ఏంటి, వెరెవర్ యు గో యువర్ ఫైల్స్ ఫాలో. సో మనం ఎక్కడికి వెళ్ళినా కూడా మన ఫైల్స్ మన చేతిలో క్యారీ చేసుకోవాల్సిన అవసరం లేదు, మన డ్రైవ్లో స్టోర్ చేసి పెట్టుకుంటే మనం ఎక్కడ కావాలంటే అక్కడ మనం దాన్ని రిట్రీవ్ చేసుకోవచ్చు. అయితే ఇంకా ఏంటి, మనం ఏదైనా ఫైల్ని షేర్ చేయాలంటే, ఇప్పుడు ఒక ఫోటోని షేర్ చేయాలంటే వాట్సాప్ ద్వారానో, ఫేస్బుక్ ద్వారానో, లేదా టెలిగ్రామ్ ద్వారానో, ఇంకా ఏదైనా మాధ్యమాల ద్వారా మనం పంపిస్తాం. అలా పంపించినప్పుడు ఏమవుతుంది, కేవలం ఒక్కరికే పంపించగలుగుతాం, ప్లస్ దానివల్ల ఏమవుతుంది, డేటా లాస్ కూడా జరుగుతుంది. అంటే నేను పంపించేటప్పుడు అంత KB డ్రైవ్, KB కానీ, MB కానీ డేటా లాస్ అవుతుంది, వాళ్ళు రిట్రీవ్ చేసుకున్న వాళ్ళకి కూడా అంత డేటా లాస్ అవుతుంది. ప్లస్ ఒక్కొక్కరికి పంపించాలంటే, ఒక 100 మందికి పంపించాలంటే, సపోజ్ 1 MB ఫోటోగ్రాఫ్ 100 మందికి పంపించాలంటే 100 × 1 MB అంటే 100 MB డేటా మనకు ఖర్చు అవుతుంది. అలా కాకుండా మనం ఏం చేయొచ్చు, ఈ డ్రైవ్లో స్టోర్ చేసుకున్న ఫోటోని మనం లింక్ ద్వారా షేర్ చేసినట్లయితే మనకు ఎవరికి కానీ, అంటే మనము 100 మెంబర్స్కి పంపించినా కూడా మనకు సమ్ KBస్లోనే మాత్రమే డేటా ఖర్చు అవుతుంది. సో దీనివల్ల ఈజీగా కొలాబరేటివ్గా చేయొచ్చు. అదేవిధంగా ఇంతకుముందు చెప్పినట్టుగా డాక్ ఫైల్స్, అంటే ఒకేసారి ఒక ఫైల్ మీద ఎక్కువ మంది వర్క్ చేయొచ్చు, కొలాబరేటివ్గా వర్క్ చేసుకోవచ్చు. ఇవన్నీ ఎప్పుడు సాధ్యమవుతుంది అంటే, ఈ ఫైల్స్ అన్నీ కూడా డ్రైవ్లో స్టోరేజ్ని మాత్రమేనప్పుడే సాధ్యమవుతుంది. అయితే గూగుల్ డాక్స్ నథింగ్ బట్ మనకు మైక్రోసాఫ్ట్ వర్డ్ ఎలాగ ఉంటుందో అలాగే ఉంటుంది. యాక్చువల్గా సారీ టు సే, ఇది కొంత లెంతీ ప్రోగ్రామ్ అనుకున్నాను, బట్ ఆల్రెడీ అందరూ టెక్కీ సర్వీసే ఉన్నారు, అందరూ టెక్నాలజీగా పరంగా కొంత అడ్వాన్స్లో ఉన్నారు, కాబట్టి జస్ట్ ఐఎమ్ బ్రషింగ్ అప్. ఇది మైక్రోసాఫ్ట్ వర్డ్ డాక్యుమెంట్ ఎలాగ ఉంటుందో అలాగే ఉంటుంది గూగుల్ డాక్స్. కానీ ఇక్కడ కార్నర్లో చూసినట్లయితే షేర్ బటన్ ఉంటుంది. ఈ షేర్ బటన్ క్లిక్ చేసేసి మనకు ఎవరికైతే షేర్ చేస్తామో వాళ్ళ మెయిల్ ఐడి ఇచ్చినట్లయితే వాళ్ళకి షేర్ అవుతుంది. అంటే ఎట్ ఏ టైమ్ 2 పీపుల్ ఆర్ 2 or more పీపుల్ కెన్ వర్క్ ఆన్ సింగిల్ పేజ్. సో దీనికి ఏంటంటే, మన మొబైల్లో కూడా యాప్ ఉంటుంది గూగుల్ డాక్స్ అనేది, వీ కెన్ డౌన్లోడ్ దట్ గూగుల్ డాక్స్ ఆల్సో. ఆ తర్వాత వచ్చేసి గూగుల్ షీట్స్. గూగుల్ షీట్స్ ఇందాక చెప్పినట్టు ఇది కేవలం ఎక్సెల్ షీట్ మాదిరిగా ఉంటుంది, దీన్ని కూడా మనం షేర్ చేయొచ్చు. షేర్ చేసి ఒకే షీట్ పైన ఎక్కువ మంది కొలాబరేటివ్గా వర్క్ చేసుకునే అవకాశం ఉంటుంది. ఇది గూగుల్ షీట్స్ కూడా మొబైల్లో మనం డౌన్లోడ్ చేసుకోవచ్చు, మొబైల్ ద్వారా మనం దీన్ని వాడుకోవచ్చు. తర్వాత స్లైడ్స్, గూగుల్ స్లైడ్స్ సేమ్ మీరు చూస్తున్నారు కదా, పవర్ పాయింట్ ప్రజెంటేషన్ ఎలా ఉంటుందో సేమ్ అదే ఉంటుంది. పడన్ సార్, కరెక్ట్. ఎస్, ఇది పవర్ పాయింట్ ప్రజెంటేషన్ లాగా ఉంటుంది. ఇక్కడ ప్రజెంట్ చేయొచ్చు, ఇక్కడ డ్రైవ్ ద్వారానే డైరెక్ట్గా ప్రజెంట్ చేయొచ్చు, లేదా షేర్ చేసేసి ఒకేసారి మల్టిపుల్ పీపుల్ కెన్ యాక్సెస్ వన్ స్లైడ్. అంటే ఈ ప్రజెంటేషన్ని చాలామంది ఒకేసారి మనం మ్యానిపులేట్ చేయొచ్చు, అంటే దాన్ని ఎడిట్ చేయొచ్చు. సో గూగుల్ స్లైడ్ సంబంధించినటువంటి కూడా మొబైల్ యాప్ ఉంటుంది, వీ కెన్ డౌన్లోడ్ ఫ్రమ్ ఆండ్రాయిడ్ ప్లే స్టోర్ ఆర్ యాప్ స్టోర్ ఫ్రమ్ ఐఫోన్. సో ఇది గూగుల్ స్లైడ్ సంబంధించింది. అట్లే గూగుల్ డ్రా, ఇది పిల్లలకు డ్రా చేయడానికి స్కిల్స్ నేర్పించడానికి లేదా ఒక కొలాబరేటివ్ వర్క్ చేసుకోవడానికి యూజ్ చేయొచ్చు. అలాగే గూగుల్ ఫార్మ్స్, గూగుల్ ఫార్మ్స్ అనేది మనకు చెప్పాను కదా, మన యొక్క సర్వే రిపోర్ట్స్ తీసుకోవడానికి, ఎగ్జామ్స్ కండక్ట్ చేయడానికి,
వీటన్నిటికీ కూడా మనము ఈ గూగుల్ ఫామ్స్ని యూజ్ చేసుకోవచ్చు. తర్వాత వచ్చేసి గూగుల్ క్లాస్ రూమ్. గూగుల్ క్లాస్ రూమ్ చూడడానికి మీరు ఓపెన్ చేసే విధంగా ఉంటుంది. ఇక్కడ మీకు ఫస్ట్ క్లాస్ మీ యొక్క క్లాస్ని యాడ్ చేస్తూ దాని నుంచి మీరు మీ యొక్క రీసోర్సెస్ని అసెస్మెంట్ని ఇవ్వచ్చు. ఇవన్నీ కూడా మీరు ఎక్స్ప్లోర్ విత్ యువర్ యూట్యూబ్. అంటే చాలామంది వాడుతున్నారు, వాడని వాళ్ళు ఎవరైనా గూగుల్ క్లాస్ రూమ్ గురించి తెలుసుకోవాలనుకుంటే జస్ట్ మీరు యూట్యూబ్లో సెర్చ్ చేయండి, మీకు కావాల్సినటువంటి వీడియోస్ అన్ని దొరుకుతాయి. సో దాన్ని బట్టి మనం నేర్చుకోవచ్చు. ఇంకొకటి ఏంటంటే, ఇందాక సార్ చెప్పినట్టుగా ఎవరో వచ్చి నేర్పిస్తారని కాదు, ప్రపంచం అనేది ఇంత పెద్ద ప్రపంచం అనేది చిన్న కుగ్రామం అయిపోయింది. ఇప్పుడు అమెరికా వలన వాళ్ళతో 2 సెకండ్లలో మాట్లాడగలుగుతున్నాం, వాళ్ళని చూడగలుగుతున్నాం. అంటే ఎక్కడి డేటా అయినా, మనకు కావాల్సిన డేటాను ఏ డేటా అయినా కూడా దాదాపుగా రిలెవెంట్ డేటా కూడా, అంటే 100% రిలెవెంట్ అని నేను చెప్పలేను, కానీ మోస్ట్ ఆ రిలెవెంట్ డేటా అనేది మనం రిట్రీవ్ చేసుకోగలుగుతున్నాం కేవలం మన చేతిలో ఉన్న మొబైల్ ద్వారా. మొబైల్ ద్వారా చాలా పనులు చేసుకుంటున్నాం. ఇందాక తెలుసుకున్నట్లుగా మనకు తెలియకుండానే వీఆర్ యూజింగ్ ICT ఇన్ యువర్ డైలీ లైఫ్, బట్ వీ డోంట్ నో దట్ వీఆర్ యూజింగ్ ద ICT. కానీ దాన్ని మన యొక్క టీచింగ్ లెర్నింగ్ ప్రాసెస్లో ఎలా యూజ్ చేసుకోవాలి, ఏ విధంగా కరెక్ట్ యూటిలైజ్ చేసుకోవాలనేదే ఇక్కడ ఉన్నటువంటి మెయిన్ థింగ్. అయితే మనం ఇందాక తెలుసుకున్నట్టుగా గూగుల్ క్రోమ్ సెర్చ్ అనేది ఒక సెర్చ్ ఇంజన్, వేర్ వీఆర్ సెర్చింగ్ ఫర్ ఎవ్రీథింగ్. మనకు కావాల్సిన ప్రతి ఒక్కటి గూగుల్లో సెర్చ్ చేస్తున్నాం, ఇది రిట్రీవ్ చేసి ఇస్తుంది. మరి గూగుల్ సెర్చ్ చేయాలంటే మనం ఏం చేయాలి? సెర్చ్ ఇంజన్ ఓపెన్ చేయాలి. సెర్చ్ ఇంజన్ ఓపెన్ చేసి మనం అక్కడ వర్డ్ కానీ ఏదైనా టైప్ చేసినప్పుడు అది ఎక్కడ ఓపెన్ అవుతుంది? బ్రౌజర్లో ఓపెన్ అవుతుంది. బ్రౌజర్ అంటే ఏంటి? బ్రౌజర్ అంటే నథింగ్ బట్ ఇట్స్ యాప్, ఒక అప్లికేషను. ఏం చేస్తుంది అంటే మనకు మనం ఇచ్చినటువంటి ఇన్పుట్ని తీసుకెళ్ళి ఆ ఇన్పుట్కి సంబంధించినటువంటి వెబ్సైట్ల ద్వారా తన యొక్క పర్టికులర్ సర్వర్ నుంచి తన మనకు కావాల్సినటువంటి డేటాని రిట్రీవ్ చేయడానికి బ్రౌజర్ అనేది ఒక మాధ్యమంగా ఉపయోగపడుతుంది. మనం ఎక్కువగా గూగుల్ క్రోమ్ బ్రౌజర్ని వాడుతుంటాము, దీంట్లోనే మనం సెర్చ్ చేస్తుంటాం. అయితే నేను డైరెక్ట్ హైండ్స్ ఆన్ ఎక్స్పీరియన్స్కి వెళ్తున్నాను. నేను ఎందుకంటే ఇది మామూలుగా నేను క్లాస్ రూమ్లలో నేను చూశాను, చాలామంది మామూలుగా గూగుల్ సెర్చ్ చేయగానే మనకు డిఫరెంట్ టైప్ ఆఫ్ థింగ్స్ మనకు వస్తుంటాయి. కొన్ని ఏంటంటే అభ్యంతరకరమైన సన్నివేశాలు ఉండొచ్చు, లేదా కొన్ని ఇర్రెలెవెంట్ టు అవర్ నేటివిటీ. సపోజ్ నేను ఒక ఏదైనా ఒక వర్డ్ గురించి నేను ఎక్స్ప్లోర్ చేస్తున్నప్పుడు క్లాస్ రూమ్లో సమ్ ఏదో ఇర్రెలెవెంట్గా ఓపెన్ కావచ్చు. కానీ అలా ఓపెన్ కాకుండా ఉండాలంటే, సేఫ్గా ఉండాలంటే మనము కొన్ని ట్రిక్స్ పాటించినట్లయితే 100% సేఫ్ అని చెప్పలేను, కానీ 99.99% అడల్ట్ కంటెంట్ కానీ, లేదా ఇర్రెలెవెంట్ మ్యాటర్ కానీ, లేదా సమ్ అటువంటి మ్యాటర్ రిట్రీవ్ కాకుండా ఉంటుంది. సో మనము మన మొబైల్లో కానీ, లేదా ఈవెన్ మనం ఎక్కడైనా పర్టికులర్గా యూజ్ చేస్తున్నప్పుడు యూ హ్యావ్ టు థింక్ దిస్ వన్. సో ఇది బ్రౌజర్. ఈ బ్రౌజర్లో మీరు వెళ్ళినట్టయితే ఇక్కడ 3 డాట్స్ కనిపిస్తాయి మీకు చివరిలో. సో చాలామంది మనం ఏం చేస్తామంటే, ఎక్కడైనా పర్సనల్ కంప్యూటర్ కాకుండా వేరే ఎక్కడైనా యూజ్ చేసినప్పుడు మనం లాగిన్ అవుతాం. లాగిన్ అయిపోయి మనం లాగ్అవుట్ కాకుండా ఉంటాం. ఇక్కడ నేను కూడా లాగ్అవుట్ కాలేదు, ఎందుకంటే ఇది నా పర్సనల్ ల్యాప్టాప్, నేను ఒక్కరిని మాత్రమే యూజ్ చేస్తాను కాబట్టి నేను లాగిన్ అయి ఉన్నాను. సో ఇక్కడ చూసినట్లయితే ఇవన్నీ కూడా నా అకౌంట్స్ ఉన్నాయి, ఇక్కడ లాగిన్ అయి ఉన్నాను నేను. కానీ ఎప్పుడు కానీ చాలామంది నేను మామూలుగా సైబర్ కేఫ్లలో కానీ, లేదా ఫ్రెండ్స్ యొక్క సిస్టమ్స్ యూజ్ చేసుకున్నప్పుడు కానీ, లేదా స్కూళ్ళలో ఒక సిస్టమ్ యూజ్ చేసినప్పుడు కానీ మన మెయిల్ అకౌంట్ ఓపెన్ చేస్తారు. ఓపెన్ చేసి ఏం చేస్తారు? డైరెక్ట్గా ఇక్కడ క్లోజ్ చేసి వెళ్ళిపోతారు, లాగ్అవుట్ చేయరు. సో మళ్ళీ మన నెక్స్ట్ ఎవరైతే పర్సన్ వచ్చి దాన్ని మళ్ళీ బ్రౌజర్ను ఓపెన్ చేస్తారో, ఈ బ్రౌజర్ను ఓపెన్ చేస్తే మన అకౌంట్ లాగిన్ అయ్యే ఉంటుంది. మనం ఇది క్లోజ్ చేసినంత మాత్రాన మన అకౌంట్ లాగ్అవుట్ కాదు. ఖచ్చితంగా మీరు ఇక్కడ క్లిక్ చేసి దీన్ని లాగ్అవుట్, సైన్అవుట్ కానీ లాగ్అవుట్ కానీ చేసినట్లయితేనే ఈ బ్రౌజర్ ద్వారా మీ అకౌంట్ లాగ్అవుట్ అయినట్టు. సో కంపల్సరీ మీరు ఎక్కడైనా మీ పర్సనల్ కంప్యూటర్ కాకుండా వేరే కంప్యూటర్ని యూజ్ చేసినట్లయితే ఖచ్చితంగా మీ యొక్క అకౌంట్ ద్వారా లాగ్అవుట్ కండి. ఫస్ట్ కండిషన్ ఇది. మీరు ఎక్కడ యూజ్ చేసినా, మీ పర్సనల్ ల్యాప్టాప్ మీరు ఒక్కరే యూజ్ చేసుకుంటారంటే ఓకే, అది అప్ టు యూ. కానీ బయట ఏ సిస్టంలో మీరు ఓపెన్ చేసినా కూడా ఖచ్చితంగా ఇక్కడ లాగ్అవుట్ కండి. సో నెక్స్ట్ ఎవరైతే వ్యక్తి దాన్ని ఉపయోగిస్తారో వాళ్ళు మన ఏంటి మన యొక్క ఇన్ఫర్మేషన్ని యాక్సెస్ చేసుకోకుండా ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇక్కడ 3 డాట్స్ ఉంటాయి. 3 డాట్స్ వెళ్తే మీకు చాలా ఉంటాయి. న్యూ ట్యాబ్, న్యూ విండో, న్యూ ఇన్కాగ్నిటివ్ విండో. వాట్ ఈస్ ఇన్కాగ్నిటివ్ విండో? ఒకసారి నేను ఓపెన్ చేస్తున్నాను చూడండి. ఇన్కాగ్నిటివ్ విండో అంటే ఇది మనం
మనం యూజ్ చేసుకున్నప్పుడు మనం ఏ సైట్స్ వెబ్సైట్స్ సెర్చ్ చేసాము, ఏ వెబ్సైట్స్ ఓపెన్ చేసాము అనేది మొత్తం టోటల్ బ్రౌజర్ హిస్టరీలో ఉంటుంది ఇక్కడ. అంటే ఇది సేవ్ చేసి పెట్టుకుంటుంది, మనం ఏవేవైతే చేసామో ఇక్కడ బ్రౌజర్ హిస్టరీలో ఉంటుంది. కానీ ఇన్కాగ్నిటివ్ విండోకి వెళ్ళినప్పుడు మనం ఇక్కడ ఏది సెర్చ్ చేసినా కూడా ఈ బ్రౌజర్ అనేది ఆ డేటాను స్టోర్ చేసుకోదు. సో మీరు ఎప్పుడైనా మీరు పర్సనల్ కంప్యూటర్ కాకుండా లేదా వేరే ఎక్కడైనా యూజ్ చేసినప్పుడు దయచేసి మీరు ఏంటంటే జస్ట్ మీరు ఇక్కడికి వెళ్ళేసి 3 డాట్స్ పైన క్లిక్ చేస్తే ఇన్కాగ్నిటివ్ విండో వస్తుంది. క్రోమ్లో అయితే ఇన్కాగ్నిటివ్ విండో అంటారు, మైక్రోసాఫ్ట్ ఎడ్జ్ బ్రౌజర్ని వాడినట్లయితే లేదా సఫారీ బ్రౌజర్ని వాడినట్లయితే ప్రైవేట్ విండో అంటారు అక్కడ. సో ఒక్కొక్కరు ఒక్కొక్క పేరు పెట్టారు, ఏదైనా చేసే పని ఒకటే. నేను ఎక్కువగా క్రోమ్ వాడతారు కాబట్టి క్రోమ్ పైన చెప్తున్నాను. ఇన్కాగ్నిటివ్ విండో ఓపెన్ చేసినట్లయితే మీకు ఇలాంటి విండో, ఒక కొత్త బ్రౌజర్ విండో ఓపెన్ అవుతుంది. ఇక్కడ మీరు ఏది సెర్చ్ చేసినా కూడా మీకు మళ్ళీ అది మీ హిస్టరీలో ఇది స్టోర్ కాదు, మీకు ఇక్కడ హిస్టరీ ఆప్షనే లేదు. చూడండి, అంటే ఏంటి, ఇన్కాగ్నిటివ్ విండో ద్వారా మనం సెర్చ్ చేసినట్లయితే బ్రౌజర్ అనేది మన యొక్క సెర్చ్ హిస్టరీని స్టోర్ చేసుకోదు. ఒకవేళ మనం మర్చిపోయాం చేసాము, ఇక్కడనే మీరు హిస్టరీకి వెళ్తే మీరు హిస్టరీని డిలీట్ చేయొచ్చు. సో హిస్టరీని ఎలా డిలీట్ చేయాలి నేను మళ్ళీ మీకు చెప్తాను. అది హిస్టరీని ఎంత ఎందుకు డిలీట్ చేయాలంటే మనం ఏదైనా ఒక ల్యాప్టాప్ని కానీ కంప్యూటర్ని కానీ యూజ్ చేసినప్పుడు మనం ఏమి ఇన్ఫర్మేషన్ గ్యాదర్ చేసామనేది మన నెక్స్ట్ పర్సన్ తెలియకుండా ఉండడానికి వీ హ్యావ్ టు డిలీట్ ద హిస్టరీ. సో ఇంకొక మేజర్గా ఇక్కడ వచ్చింది ఏంటంటే సెట్టింగ్స్లోకి వెళ్తున్నాను నేను, బ్రౌజర్ సెట్టింగ్స్. చాలామంది ఈ బ్రౌజర్ సెట్టింగ్స్ చూడరు, బ్రౌజర్ సెట్టింగ్స్లోకి వెళ్ళండి. బ్రౌజర్ సెట్టింగ్స్లోకి వెళ్ళినట్లయితే సార్ సైబర్ సెక్యూరిటీ టిప్స్ అంటే నేను కేవలం చిన్న చిన్న టిప్స్ మాత్రమే ఇస్తున్నాను. వన్ మేజర్ థింగ్ ఈస్ ల్యాక్ ఆఫ్ టైమ్ అండ్ సమ్ సెకండ్ థింగ్ ఈస్ ఐఎమ్ నాట్ ఏ సైబర్ వాట్ వి కాల్డ్ సైబర్ ఎక్స్పర్ట్. నేను అంత పెద్దగా ఎక్స్పర్టీజ్ అని లేదు, బట్ కొంతవరకు నేను చెప్పగలుగుతున్నాను, అదే చెప్తున్నాను నేను ఇక్కడ. సో ఇది వచ్చేసి మన యొక్క బ్రౌజర్ సెట్టింగ్స్ ఉంటుంది. ఇది అంటే మనం బ్రౌజర్ని ఎలా వాడుతున్నాం. దీంట్లో చూసినట్లయితే మనకు చాలా ఆప్షన్స్ ఉంటాయి. ఇక్కడ ఏం చేస్తామంటే ఆటోఫిల్ ఆప్షన్ ఉంది. ఆటోఫిల్ ఆప్షన్ అంటే ఏమవుతుంది అంటే మనం టైప్ చేస్తున్నప్పుడే కొన్నిసార్లు మనం ఏం టైప్ చేస్తున్నామో అది చూపెడుతుంది. అదేవిధంగా మనం ఎప్పుడైతే మనం కొన్ని వెబ్సైట్స్లో మన సపోజ్ బ్యాంక్ అకౌంట్లో లాగిన్ అవుతున్నాం, లాగిన్ అవుతున్నప్పుడు సపోజ్ మన యూజర్ ఐడి పాస్వర్డ్ ఒక్కొక్కసారి మనం కొడుతున్నప్పుడే ఆటోఫిల్ అవుతుంది. ఈ ఆటోఫిల్ ఆప్షన్లో మనం ఇది ఉంటుంది. సో మీరు ఆటోఫిల్ ఆప్షన్ తీసేయాలా ఉంచుకోవాలా మీ ఇష్టం. సో నేనైతే పాస్వర్డ్స్ కానీ ఏవి కానీ మీరు ఆఫ్ టు సేవ్ పాస్వర్డ్స్, బ్రౌజర్ అనేది మన పాస్వర్డ్ని సేవ్ చేసుకోకుండా ఉండడానికి బెస్ట్ నేను నా అడ్వైస్. ఏంటంటే బ్రౌజర్ సేవ్ చేసి ఉంటే ఏమవుతుంది అంటే ఒక సైబర్ అటాక్ జరిగినప్పుడు మన బ్రౌజర్లో మన పాస్వర్డ్స్ని దే కెన్ రిట్రీవ్, వాళ్ళు మనల్ని క్యాప్చర్ చేయొచ్చు. మరి ఎలా చేసుకోవచ్చు, ఇక్కడ మీరు చేసినట్లయితే మీ యొక్క ఇది ఆన్ చేసినట్లయితే బటన్ మీ యొక్క పాస్వర్డ్ని బ్రౌజర్ సేవ్ చేసుకుంటుంది. ఇక్కడ ఆఫ్ చేసినట్లయితే మీ యొక్క బ్రౌజర్ని మీ యొక్క బ్రౌజర్ పాస్వర్డ్ని సేవ్ చేసుకోలేదు. అయితే మరి ఆల్రెడీ నేను ఇంతకుముందు చూసాను సార్, నాకు తెలియదు పాస్వర్డ్ ఆల్రెడీ నా బ్రౌజర్లో సేవ్ ఉన్నాయి, వాటిన్నింటిని డిలీట్ చేయాలి. ఎలా చేయాలి అంటే ఇక్కడ సేవ్డ్ పాస్వర్డ్ ఆల్రెడీ యాక్చువల్లీ నేను నా దగ్గర ఏవి సేవ్ పాస్వర్డ్స్ లేవు కాబట్టి ఇక్కడ ఏవి కనిపించట్లేదు. మీరు ఇక్కడ మీరు ఏదైనా పాస్వర్డ్స్ ఉన్నట్లయితే ఇక్కడ సేవ్ అయి ఉంటుంది. ఇక్కడ మీకు పక్కనే డిలీట్ అకౌంట్ డిలీట్ పాస్వర్డ్స్ అని ఉంటుంది, ఆ డిలీట్ చేస్తే మీకు ఆల్రెడీ ఉన్నటువంటి పాస్వర్డ్స్ అన్ని కూడా ఆల్రెడీ స్టోర్ అయి ఉన్నటువంటి పాస్వర్డ్స్ అన్ని కూడా డిలీట్ అయిపోతాయి. తర్వాత మీకు వచ్చేసేది క్లియర్ బ్రౌజింగ్ డాటా. వాట్ ఈస్ క్లియర్ బ్రౌజింగ్ డాటా, నేను ఓపెన్ చేసినట్లయితే నా బ్రౌజింగ్ టైం ఆల్ టైమ్ అంటే ఈ బ్రౌజర్ని ఉపయోగిస్తున్నప్పటి నుంచి నా బ్రౌజింగ్ హిస్టరీ 1532 టైమ్స్. అంటే నేను అప్పుడప్పుడు క్లియర్ చేస్తున్నాను, నేను లాస్ట్ టైం క్లియర్ చేసినప్పటికీ ఇప్పటికీ నేను ఈ బ్రౌజర్లో 1532 సార్లు నేను బ్రౌజ్ చేశాను. తర్వాత డౌన్లోడ్ హిస్టరీ, 118 ఫైల్స్ని నేను డౌన్లోడ్ చేశాను. సో లాస్ట్ క్లియర్ చేసిన దానికి ఇప్పటికీ. ఇక్కడ కుకీస్ అండ్ అదర్ సైట్ డాటా ఉంది. వాట్ ఈస్ కుకీస్? కుకీస్ అంటే ఏంటంటే మనం కొన్ని రకాల వెబ్సైట్స్ని మనం ట్రాక్ చేస్తున్నప్పుడు, బ్రౌజ్ చేస్తున్నప్పుడు మన యొక్క బ్రౌజ్ హిస్టరీకి సంబంధించి కానీ లేదా మనం ఏం సెర్చ్ చేస్తున్నామని తెలుసుకోవడానికి కానీ వెబ్సైట్స్ ఏం చేస్తాయంటే కొంచెం ప్యాకెట్స్ ఆఫ్ ఇన్ఫర్మేషన్ని మనకు తెలియకుండా బ్రౌజర్ బ్యాక్ సైడ్లో మనం స్టోర్ చేస్తుంది. ఈ స్టోర్ చేస్తే ఏం చేస్తుందంటే ఆ కుకీస్ ద్వారా మనం ఏమైతే హిస్టరీని మనం ఏదైతే మనం బ్రౌజింగ్ చేస్తున్నామో దానికి సంబంధించినటువంటి హిస్టరీని అది లాగుతుంది. సో రిప్యూటెడ్ వెబ్సైట్స్లో ఈ కుకీస్ ఎనేబుల్ చేస్తే ప్రాబ్లం లేదు, కానీ
బెటర్ టు డిజేబుల్ ద కుకీస్. కొన్ని కొన్ని వెబ్సైట్స్ మాత్రం కుకీస్ ఎనేబుల్ చేస్తేనే పనిచేస్తాయి, వాటిని ఎనేబుల్ చేయండి, కానీ ఎప్పటికప్పుడు వీటిని మీరు క్లియర్ చేయండి. నేను ఎందుకు క్లియర్ చేయలేదంటే ఈరోజు వెబ్ మనకు ఎలాగో సెషన్ ఉంది, మీకు తెలియాలని ఏవి క్లియర్ చేయలేదు. తర్వాత క్యాచ్డ్ ఇమేజ్ ఫైల్స్ ఇవన్నీ ఉన్నాయి, వీటన్నిటిని కూడా మీరు క్లియర్ చేయండి. సో ఈ విధంగా అప్పుడప్పుడు మీరు క్లియర్ చేసుకున్నట్లయితే ఏమవుతుందంటే, ఫస్ట్ థింగ్ వచ్చేసి మీ డేటా అనేది ఇక్కడ ఎక్కువగా స్టోర్ కాకుండా, సైబర్ క్రైమ్ పాలన పడకుండా ఉంటుంది. సెకండ్ థింగ్ ఏంటంటే బ్రౌజర్ కూడా ఫాస్ట్గా పనిచేస్తుంది. సో ఇది బేసిక్. అడ్వాన్స్ అడ్వాన్స్లోకి వెళ్తే ఇంకొన్ని ఆప్షన్స్ ఉంటాయి, యూ బెటర్ ఐ థింక్ యూ సెర్చ్ ఫర్ దట్ వన్. సో ఇప్పుడు నేను ఆపేసాను అది, తర్వాత చూద్దాం అది. ఎందుకంటే అంత డేటా బ్యాకప్లో ఉన్నంత డిలీట్ కావడానికి కొంత టైం పడుతుంది. తర్వాత ఇక్కడ మీరు కుకీస్ వెళ్ళినట్లయితే కుకీస్ని మీరు ఎనేబుల్ చేయొచ్చు. చూడండి, బ్లాక్ థర్డ్ పార్ట్ కుకీస్ ఇన్ ఇన్కాగ్నిటో, లేదా ఆలో ఆల్ కుకీస్, లేదా థర్డ్ పార్ట్ కుకీస్ని మీరు ఆఫ్ చేయొచ్చు. ఈ విధంగా మనం ఏ విధంగా అంటే ఆ విధంగా పెట్టుకోవచ్చు. సో దానివల్ల ఏమవుతుందంటే కుకీస్ అడుగుతుంది, కొన్ని వెబ్సైట్స్ కుకీస్ ఎనేబుల్ చేస్తేనే ఓపెన్ అవుతుంది. సో మీరు ఆ వెబ్సైట్ బట్టి మనం కుకీస్ని ఎనేబుల్ చేసుకొని మిగతా వాటికి డిజేబుల్ చేసి పెట్టుకుంటే సరిపోతుంది. తర్వాత సెక్యూరిటీ. సెక్యూరిటీ అంటే ఏంటంటే మనం సెర్చ్ చేసేటువంటి సెక్యూరిటీ. ఇందాక చెప్పాను కదా, ఇర్రెలెవెంట్ ఇన్ఫర్మేషన్ రాకుండా ఉండడానికి గూగుల్ వాళ్ళు ఇవి మనకు సేఫ్ బ్రౌజింగ్ ఆప్షన్స్ ఇస్తున్నారు. ఎన్హాన్స్డ్ ప్రొటెక్షన్, స్టాండర్డ్ ప్రొటెక్షన్స్, నో ప్రొటెక్షన్. మీకు ఏది కావాలంటే దానిపైన క్లిక్ చేయండి. నో ప్రొటెక్షన్ అంటే మీరు ఏ వెబ్సైట్ని ఓపెన్ చేసినా కూడా ఓపెన్ అవుతుంది, సో ఎటువంటి ప్రొటెక్షన్ ఇవ్వదు. స్టాండర్డ్ ప్రొటెక్షన్స్ అంటే కొన్ని వెబ్సైట్స్ని మాత్రమే బ్లాక్ చేయగలుగుతుంది. ఎన్హాన్స్డ్ ప్రొటెక్షన్ అంటే అసలు గూగుల్కి తెలిసినటువంటి డేంజరస్ వెబ్సైట్స్ కానీ, డౌన్లోడ్స్ కానీ, ఎక్స్టెన్షన్స్ ఓపెన్ అవుతాయి. మనకు తెలియకుండానే మనం ఒక కొన్ని వెబ్సైట్స్ని ఓపెన్ చేయగానే నెక్స్ట్ విండోలో దానికి సంబంధించినటువంటి ఇంకొక ఎక్స్టెన్షన్ ఓపెన్ అవుతుంది. అప్పుడు ఏమవుతుందంటే ఆ ఓపెన్ అయినప్పుడు మన బ్యాక్ ఎండ్లో ఉన్నటువంటి కుకీస్ డేటాను అది క్యాప్చర్ చేస్తుంది. మనకు కావాల్సినటువంటి, మనం స్టోర్ చేసుకున్నటువంటి పాస్వర్డ్స్ని కూడా అది క్యాప్చర్ చేస్తుంది. కాబట్టి మనం ఎన్హాన్స్డ్ ప్రొటెక్షన్లో ఇచ్చినట్లయితే, ఇక్కడ చదివండి తర్వాత మీకు తెలుస్తుంది. సో ఈ బ్రౌజింగ్లో చేసేటప్పుడు మన యొక్క బ్రౌజర్ డేటాను మ్యాక్సిమం ఎన్హాన్స్ చేసుకోవడానికి అవకాశం ఉంటుంది. నెక్స్ట్ వచ్చేసి అపియరెన్స్ ఉంటుంది. అపియరెన్స్ ఏ విధంగా ఉండాలి, మన నెక్స్ట్ పేజ్ ఎలా ఓపెన్ చేయాలి, సెర్చ్ ఇంజన్. సెర్చ్ ఇంజన్ చెప్పాను మీకు ఏ విధంగా ఉండాలి. ఇక్కడ గూగుల్ క్రోమ్ అనేది నాకు డిఫాల్ట్ బ్రౌజర్, సారీ గూగుల్ సెర్చ్ ఇంజన్ అనేది డిఫాల్ట్ సెర్చ్ ఇంజన్గా ఉంది. ఇక్కడ ఉంది చూడండి. సో ఇది మన అకౌంట్ గురించి. సో యూ అండ్ గూ, సారీ ఇవి ఎక్స్టెన్షన్స్. ఎక్స్టెన్షన్స్ అంటే క్రోమ్కి సంబంధించినటువంటి కొన్ని ఎక్స్టెన్షన్స్ ఉంటాయి. అంటే బ్రౌజర్ పనిచేయడానికి మనం ఇప్పుడు సపోజ్ జూమ్ షెడ్యూలర్ ఉన్నది, అంటే జూమ్ యాప్ కాకుండా మన బ్రౌజర్ ద్వారా కావాలనుకుంటే జూమ్ షెడ్యూలర్ని మనం ఇన్స్టాల్ చేసి పెట్టుకోవచ్చు. ఈ విధంగా డిఫరెంట్ టైప్ ఆఫ్ ఎక్స్టెన్షన్స్ ఉంటాయి. ఇవన్నీ కూడా మనకు గూగుల్ అకౌంట్ ద్వారా మనకు అందించబడతాయి. ఓకే, సో దీస్ ఆర్ ద సెట్టింగ్స్ ఫర్ బ్రౌజర్. ఇవన్నీ సింక్రనైజేషన్ సెట్టింగ్స్. బహుశా మీకు ఇందాక చెప్పినట్టుగా మనకు సింక్రనైజేషన్, ఆటో సింక్రనైజేషన్ అంటే మనకు కావాల్సిన డేటా అంతా మనకు దీంట్లో వెబ్ బ్రౌజర్లో కానీ, అంటే ఒక బ్రౌజర్లో మనం సెర్చ్ చేస్తున్నాము, ఇంకొక బ్రౌజర్ అంటే సేమ్ అకౌంట్ ద్వారా మనం వేరే మొబైల్లో యాక్సెస్ చేస్తున్నప్పుడు సేమ్ సెర్చ్ హిస్టరీ ఇవన్నీ కావాలంటే అక్కడ ఓపెన్ చేసుకోవచ్చు. ఇంకొకటి ఏంటంటే మనం ఇక్కడ మీకు ఈ బుక్ మార్కింగ్ కనిపిస్తున్నాయి, నేను బుక్ మార్క్ చేసుకున్నవి. అంటే మనం కొన్ని వెబ్సైట్స్ని ఎప్పుడు మనము రికరెంట్గా ఫాలో అవుతుంటాం. ఈ ఫాలో అవుతున్నటువంటి వెబ్సైట్స్ మనం మర్చిపోయే అవకాశం ఉంటుంది, అంటే దాని వెబ్సైట్ అడ్రస్ గుర్తుండకపోవచ్చు. వాటిని మనం ఒక దగ్గర మనం స్టోర్ చేసి పెట్టుకోవాలి అనుకుంటే, సపోజ్ ఇప్పుడు నేను దీక్ష అని క్లిక్ చేస్తాను. సో దీక్ష అనే పోర్టల్ని రికరెంట్గా ఫాలో అవుతుంటాను కాబట్టి ఎవ్రీ టైం నేను దీక్ష అని చెప్పేసి నేను టైప్ చేయకుండా డైరెక్ట్గా దీక్ష పోర్టల్ ఓపెన్ కావాలంటే ఇక్కడ నేను ఏం చేశాను, బుక్ మార్క్ చేస్తాను. బుక్ మార్క్ చేయాలంటే ఇక్కడ చివరికి ఉన్నటువంటి స్టార్ బటన్ ఉంటుంది. సపోజ్ నేను ఒకసారి ఎస్బీఐ ఆన్లైన్ ఎస్బీఐని నేను బుక్ మార్క్ చేసుకోవాలనుకుంటున్నాను, ఎందుకంటే ఎవ్రీ టైం నేను ఈ అకౌంట్ని నేను ఓపెన్ చేస్తాను. కాబట్టి ఇక్కడ ఏం చేస్తాను, ఇక్కడ ఉన్నటువంటి స్టార్ బటన్ నేను క్లిక్ చేసినట్లయితే ఇక్కడ అడుగుతుంది ఎక్కడ మీరు స్టోర్ చేసుకుంటారు అనేది. సో ఆ విధంగా మనం ఇక్కడ స్టోర్ చేసి పెట్టుకున్నట్లయితే మనకు ఎప్పుడంటే అప్పుడు
దీన్ని మళ్ళీ రిట్రీవ్ చేసుకునే అవకాశం ఉంటుంది డైరెక్ట్ గా. అంటే మళ్ళీ స్టేట్ బ్యాంక్ ఆఫ్, ఇప్పుడు మనకి స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా అని తెలుసు కాబట్టి ఓకే, తెలియని కొన్ని వెబ్సైట్స్ ఉంటాయి, మర్చిపోయే వెబ్సైట్స్ ఉంటాయి, అటువంటి వాటిని మీరు ఇక్కడ స్టోర్ చేసి పెట్టుకోవచ్చు ఈ విధంగా. సో ఐ థింక్ టైమ్ ఈస్ గెటింగ్ అవుట్. నేను చెప్పాలనుకున్నది అయితే కంప్లీట్గా చెప్పలేకపోయాను బికాస్ ఆఫ్ టైమ్. ఐ థింక్ వీ విల్ ప్లాన్ నెక్స్ట్ అనదర్ సెషన్ ఫర్ దిస్ వన్. సో టైమ్ ఈస్ టికింగ్, ఐ విల్ స్టాప్ దిస్ సెషన్ హియర్ ఇట్ సెల్ఫ్ సార్. Thank you, Nagaraju. Thanks a lot. That has been a wonderful presentation on some very, very simple tips that will make our browsing more secure. I think we have given some very simple tips that can easily be learned by people. And I'm sure there is a lot of scope on this. Perhaps you can come back to us one more time and then give more detailed information about the security tips. I think what Nagaraju said is very useful to every one of us. We have to be very cautious, very careful. With so much of cyber crime around, we need to take care of ourselves. Now it's time for questions. Maybe we'll take some 3 or 4 questions. You can either raise your hand or maybe you can go to the chat box and type your question. If you raise your hand, I'll unmute you, you can speak. Lion Surya Prakash has given some good feedback that the lesson is very interesting, excellent session. And I think many others perhaps also will give similar feedback, I think. But I think there is a hand risen here. Lion, I think one moment. Sirsila Chandana would like to ask a question. Chandana, you can unmute yourself. Yes. Good evening, sir. Is I'm audible? Yes. Good evening, sir. It's a really very nice session took by Nagaraj, sir. I think you've muted yourself. Yes, sir. Is it okay? Yes. Sir, actually, here I want to ask one question, sir. Generally, we log in to many online courses and many accounts also we are having. Is it good to give one password to all the sites, whatever we are going through? ఈ విషయంలో ఒకటే సజెషన్ ఇవ్వగలుగుతాను. అంటే కొన్ని ఇప్పుడు మన ఫైనాన్షియల్ సంబంధించిన కానీ లేదా మన పర్సనల్ డేటా స్టోరేజ్ సంబంధించినటువంటి వెబ్సైట్స్ కానీ అప్లికేషన్స్ ఏవైతే ఉన్నాయో అక్కడ మాత్రం మీరు డిఫరెంట్ పాస్వర్డ్స్ని యూజ్ చేసుకోవడం బెటరు. ఇప్పుడు సపోజ్ ఆన్లైన్ కోర్స్ చేస్తున్నాం, ఆన్లైన్ కోర్సుకు సంబంధించినటువంటి డిఫరెంట్ వెబ్సైట్స్లో మన పర్సనల్ డేటా అంటూ ఎక్కువగా ఉండదు. అటువంటి టైంలో మనం మెమరైజ్ చేసుకోవడానికి ఒకే రకమైన పాస్వర్డ్స్ని యూజ్ చేసుకుంటే పర్లేదు అక్కడ. కానీ మన పర్సనల్ డేటా, పర్సనల్ ఇప్పుడు ఫొటోస్ ఉంటాయి, కొన్ని పర్సనల్ డేటా ఉంటుంది, లేదా ఇంటర్నెట్ బ్యాంకింగ్ ఉంటుంది, అక్కడ అటువంటి పరిస్థితుల్లో మాత్రం వీ హ్యావ్ టు యూజ్ డిఫరెంట్ పాస్వర్డ్స్ ఫర్ దట్ వన్. Thank you, Nagaraju. I think that clears it. Any other questions, please? Pandyala Mahendra has written that all of us need to be very vigilant, especially school teachers, because there is a lot of data that needs cyber security. Yes, sir. Atle Nitin Kumar garu adigaru, how to take virtual classes, ani? Yeah. So, virtual classes sambandhinchi different options unnai, sir. Google Meets kavachu. తర్వాత మనం ఇప్పుడు వాడుతున్నటువంటి జూమ్ మీటింగ్స్ కావచ్చు. సో ఇలా మనకంటే మనకు పిల్లవాడికి ఏది యాక్సెసిబిలిటీ ఉన్నది అనేది ఫస్ట్ చూసుకున్నట్లయితే దాన్ని బట్టి మనం వీ కెన్ ప్లాన్ దట్ వన్. పిల్లవాడికి ఇంటర్నెట్ ఫెసిలిటీ కానీ మొబైల్ ఫెసిలిటీ కానీ వాడి దగ్గర ఉన్నటువంటి అప్లికేషన్స్ ఏమి ఉన్నాయనే దాన్ని బట్టి వీ కెన్ యాక్సెస్ దట్ వన్. బట్ ఒకవేళ పిల్లలు యాక్సెసిబిలిటీ ఉంటే మాత్రం ఐ విల్ ప్రిఫర్ గూగుల్ క్లాస్ రూమ్, ఎందుకంటే దాంట్లో చాలా స్కోప్ ఉంది. సో ఒక స్టిప్యులేటెడ్ టైమ్ అంటూ ఇవ్వాల్సిన అవసరం లేదు, అసెస్మెంట్ అవుతుంది, ఎవాల్యుయేషన్ అవుతుంది, రిపోర్ట్ కూడా ఇమీడియట్ గా వస్తుంది. సో చాలా ఫీచర్స్ ఉన్నాయి. గూగుల్ క్లాస్ రూమ్ గురించి సపరేట్ ఒక రెండు టీచర్స్ ఇంట్రెస్ట్ ఉంటే సపరేట్ సెషన్స్ తీసుకోవచ్చు దానిపైన. సో ఐ లైక్ గూగుల్ క్లాస్ రూమ్ ఒకసారి ఎక్స్ప్లోర్ చేయండి, ఎక్స్ప్లోర్ చేస్తే ఏదైనా డౌట్స్ ఉంటే మళ్ళీ క్లారిఫై చేసుకుందాం. సరే, థ్యాంక్ యూ.
Thank you, Nagaraju. I think it's Nitin or maybe Seshu who would like to know if browsers also can be password protected. I didn't get that, sir. Browser ko password untunda? Sir, browser ki password undadu, sir. Browser lo manam login ayinappudu account adugutundi. Manam ippudu Google Chrome lo manam mana yokka Google account dwara login avutam. లాగిన్ అప్పుడు ఏమవుతుందంటే ఆ బ్రౌజర్ హిస్టరీ గురించి వాటన్నిటి గురించి బుక్ మార్కింగ్ ని స్టోర్ చేసుకోవడానికి బ్రౌజర్ లో మన అకౌంట్ ని లాగిన్ అడుగుతుంది కానీ మన అకౌంట్ లేకుండా కూడా వి కెన్ బ్రౌజర్ కేఎస్ ప్రసాద్ గారు వుడ్ లైక్ టు ఆస్క్ ఎ క్వశ్చన్ yes yes please చెప్పండి సార్ క్వశ్చన్ ప్లీజ్ yes my question is that since I am conducting motivational program to the school students you have given me excellent information. I wanted to thank you. Thank you. Right. So Malaysian, do you have a question, please? Mr. Malaysian. Sir, good evening, sir. Yes. Sir, good evening. ఇప్పుడు మనము గూగుల్ లో డిఫరెంట్ సైట్స్ ఓపెన్ చేస్తుంటాం కదా సార్ ఇప్పుడు మనము ఏదైనా ఒక సైట్ ఓపెన్ కాకుండా అంటే ఇప్పుడు చిల్డ్రన్స్ ఓపెన్ కాకుండా దాన్ని మన సెక్యూర్డ్ గా పెట్టొచ్చా లాక్ చేయొచ్చా ఇంతకుముందు చెప్పాను కదా సార్ సేఫ్ సర్చ్ లో ఎన్హాన్స్డ్ ప్రొటెక్షన్ పెట్టినట్లయితే మనకి రిలెవెంట్ ఇన్ఫర్మేషన్ కాదు పర్టికులర్ గా మీరు ఒక వెబ్సైట్ ని బ్లాక్ చేయాలనుకుంటే కూడా చేయొచ్చు సెట్టింగ్స్ లోకి వెళ్ళి ఆ పర్టికులర్ వెబ్సైట్ ని కాకపోతే ఒక పర్టికులర్ వెబ్సైట్ ని మనం బ్లాక్ చేసినంత మాత్రాన వాళ్ళకు అది కాదు ఎన్హాన్స్డ్ ప్రొటెక్షన్ తీసుకుంటే దాదాపు ఇర్రెలెంట్ ఉన్నటువంటి వెబ్సైట్స్ ఏవి కూడా ఓపెన్ కావు సార్ కాకపోతే పిల్లలు ఏదైనా ఒక ఇప్పుడు పబ్జి లాంటి ఒకటే గేమ్ ను పర్టికులర్ గా ఆడుతున్నారు ఆ ఒక్కదాన్ని చేయాలనుకుంటే మీరు బ్లాక్ చేసుకోవచ్చు సెట్టింగ్స్ లోకి వెళ్ళేసి పర్టికులర్ వెబ్సైట్ ఓపెన్ కాకుండా బ్లాక్ చేయొచ్చు సార్ థ్యాంక్ యూ one last question anybody how avoid virus emails sir virus phishing phishing emails ni manam em cheyalem sir endukante adi unfortunately ekkadi nunchi ostayi maximum google account sorry gmail account filter chestundi vatni junk mail laku pampistundi na particular ga vachinappudu okati entante suspicious mail edi unna open cheyakapodam better ఇంతకుముందు వరకు కూడా మనకి ఏంటంటే మెయిల్లో ఉన్నటువంటి లింక్ మాత్రమే క్లిక్ చేస్తే వైరస్ అటాక్ అంటే మనకు కావాల్సిన ఇన్ఫర్మేషన్ క్యాచ్ చేసేది ఇప్పుడు అడ్వాన్స్గా ఏమైపోయింది అంటే జస్ట్ మెయిల్ని ఓపెన్ చేసి చదివే లోపలనే అవుతుంది మీకు సస్పీషియస్ అకౌంట్ అంటే దాన్ని అసలు క్లిక్ చేయకుండా దాన్ని క్లిక్ చేసేసి డిలీట్ చేయడమే బెటర్ సో అది రాకుండా అయితే మనం ఆపలేము వస్తాయి కానీ ఓపెన్ చేయకుండా ఉండాల్సి I am very happy to inform you that there are participants from as far as Kashmir attending this program. Yes. One Farida Shauk from Kashmir is participating in this program. And there are quite a few lions and a lot of people are watching on YouTube simultaneously. So I am very happy that the response is good. Thank you very much, Nagaraju, for that very, very useful session. I am sure every teacher is benefited by that. Now I invite Sirisilla Chandana, who is going to be the next presenter the next time to propose a vote of thanks. Yeah, yeah. A warm good evening to all. Really, it gave me immense pleasure and privilege to propose vote of thanks on this memorable occasion. First and foremost, my very special thanks to our chief guest, Dr. K. Lakshmi Narayana IAS, who gave an inspirational speech, and we are really enlightened with his knowledge. Really, we are very grateful to him. We are also very grateful to acknowledge our gratitude to Adopt Master Devanpalli Nagaraju for enlightened with his knowledge on Google features and cyber security tips. Further, I would like to thanks to our district Siddipet district governor Lawyer G Babu Rao and Lawyer GR Surya Raj ji for their inaugural speech. It's a great for us and very much thankful to our beloved Lawyer Nagaraj
sir, who is the coordinator for this adopt and gave his opportunity to all the master on platform, sir. Really, thank you so much. Last but not the least, thanks to all our loyals, master adopts, teachers, and all the attendees, our technicians, for making this session as a grand success. I can say it's a good opening for us. Once again, I thank one and all present here. Thank you all. Thank you. Chandana, would you like to invite people to your own presentation? Yeah, definitely. Definitely, sir. On March 8th. Yeah. Actually, I chose this day because the day is a Women's Day. So I thought it should be our day. Yeah, that's why I chose the day. Really, sir, on that day, I want to enlighten my experience using ICT in integration with teaching learning process. So I request all those who are attending here can invite your friends, teacher community, those who want to know how we can integrate ICT with teaching learning process. So thank you, sir. This is sir. Thank you, Sisila. Chandana, I think the program is only for women, or is it for all? No, sir, this is for all. That is our day. That's right. All, but this program is for all, right? And sir, one more I want to submit here. My session will be in Hindi and English. Actually, I'm very poor in Telugu. No problem. Basically, I'm from Telangana only, but I'm very poor in Telugu. In fact, I wrote in the guidelines that you can speak English, Telugu, Hindi, or a mixture of any number of languages. Yeah. Awesome. I made yes, it. Yes. Thank you, sir. Thank you very much, all of you. It has been a wonderful evening. The initial program, the inaugural program, the first in this series, has been a great success with a wonderful the person whom I've always adored, whom I have treated as my mentor, my guru, my God, Dr. Lakshminarayana Garu, has made this program such a wonderful success. Nagaraj, you also have done well. I'm grateful to every one of you. Let's keep meeting. 21 teachers have already registered their names for these presentations. In case others are interested, the Google form is still open. You can still enter your names and choose dates of your choice, and we'll continue this as long as you're all ready. Thank you so much. Good night, everybody. Thank you, sir. Thank you very much, sir.